ស្តីលោកនេះមិនស្ដាប់វិទ្យុខ្មែរពិភពលោកជាទីគោរពរាប់អានថ្ងៃនេះខ្ញុំបាទសូមជូនកម្មវិធីផ្សាយរបស់វិទ្យុខ្មែរពិភពលោកសម្រាប់ថ្ងៃសុក្រ3កើតខែមីនាឆ្នាំរកានុប្បស័កពុទ្ធសករាជ2561ត្រូវនៅថ្ងៃទី19ខែមករាគ្រិស្តសករាជ2018លោកនេះនឹងស្ដាប់ជាទីមេត្រីក្នុងការផ្សាយរបស់យើងខ្ញុំថ្ងៃនេះលោកនេះនឹងបានស្ដាប់នាទីសម្លេងរំដោះជាតិខ្មែរដោយថ្ងៃនេះលោកសរសវណ្ណនឹងបន្តសម្ភាសជាមួយលោកវចនៈស្ដីពីថ្ងៃ7មករាឆ្នាំ1979តាមដោយសេចក្តីជូនដំណឹងរបស់លោកព្រំសែនដូរ៉ាប្រធានក្រុមប្រឹក្សាពិភាក្សានៃអង្គការសម្ព័ន្ធមិត្តខ្មែរអាមេរិកកាំងស្ដីពីការរៀបចំវេទិកានីតិបញ្ញត្តិនៅ Caprio High School នៅថ្ងៃទី21ខែមករាឆ្នាំ2018ខាងមុខនេះរួចហើយមាននាទីសិភៅខ្មែរលោកណាជាគិតតកនិពន្ធដោយលោកសាស្ត្រាចារ្យហ៊ុនស៊ីថានអានជូនស្ដាប់ដោយលោកសានសវិតរួចហើយមាននីតិរឿងសារាមនីអាកំបាំងក្នុងវាំងស្ដេចខ្មែរនិពន្ធដោយលោករលងមេជារៀបរៀងអត្ថបទសម្លេងនៃលោកនួនសវាងពីសហរដ្ឋអាមេរិកតមកមាននីតិតន្ត្រីប្រចាំថ្ងៃបន្តមកទៀតមាននីតិព្រះពុទ្ធសាសនាសម្ដែងដោយព្រះតេជគុណសានសុជាតមកមាននីតិប្រវត្តិសាស្ត្រខ្មែរប្រចាំថ្ងៃសោករៀបរៀងនៃលោកមេសុភីរួចហើយបញ្ចប់កម្មវិធីផ្សាយថ្ងៃនេះដោយនីតិពីនោះរៀបរៀងនៃលោកសានសុវត្តបាទជាបឋមនេះសូមអញ្ជើញលោករនាងស្ដាប់នាទីសម្លេងរំដោះជាតិខ្មែរដោយថ្ងៃនេះលោកសរសវណ្ណអ្នកនាំពាក្យនៃចលនានឹងបន្តសម្ភាសជាមួយលោកវចនៈស្ដីពីថ្ងៃ7មករាឆ្នាំ1979ដែលជាថ្ងៃយួនចូលមកឆ្លៀនពៀនកម្ពុជាក្រោមរូបភាពរំដោះខ្មែរចេញពីរបបអាយខ្មៅជំរាបសួរប្រិយមិត្តអ្នកនិយមស្ដាប់វិទ្យុខ្មែរពិភពលោកជាទីគោរពរាប់អានថ្ងៃនេះខ្ញុំបាទសរសវណ្ណនៃនាទីសម្លេងរំដោះជាតិខ្មែរសូមជូនបទសម្ភាសរវាងខ្ញុំបាទនិងលោកវចនៈក្រោមប្រធានបទថ្ងៃទី7មករាឆ្នាំ1979ភាគទី5ជាភាគបន្តវិញហើយនិយាយអញ្ចឹងមកខ្ញុំស្មាគាត់បើឧបមាថាគាត់និយាយពិតបាននិយាយថាបើគាត់និយាយពិតបាទនឹងនិយាយអញ្ចឹងបាននិយាយគាត់ចេះនយោបាយទេតែបើគាត់និយាយមិនពិតអាហ្នឹងប្រហែលជាគាត់ចេះតែគាត់អំបីចង់ចាំឆ្នាំគាត់និយាយបោកបាទថេតដើមហ្នឹងមានពួកគាត់ទៅអង្គុយនៅក្នុងកៅអីសភាជាមួយរដ្ឋាភិបាលដែររួមចំណែកចែកភាគរយខ្លះទៅហើយស៊ី100ទៅអានស៊ី10ក៏បានដែរអត់បញ្ហាអីបានទាំងអស់គ្នាអញ្ចឹងចែកគ្នារកស៊ីទៅដើម្បីធ្វើទេព្រោះយើងឃើញថាស្ថានភាពដើមដូចយើងនិយាយថាប្រទេសកម្ពុជាបច្ចុប្បន្នអត់មានលទ្ធិប្រជាធិបតេយ្យទេដោយសារលោកហ៊ុនសែននិងបកពួករបស់គណៈបកប្រជាជននឹងចាប់រំលាយគណៈបកសង្គ្រោះជាតិអីអញ្ចឹងឬមួយក៏ហាមឃាត់អ្នកនយោបាយ118អ្នកហ្នឹងមិនឲ្យធ្វើនយោបាយតទៅទៀតអាហ្នឹងបានន័យថាផ្ដាច់ការប៉ុន្តែផ្ទុយទៅវិញបើសិនជាមានគណៈបកសង្គ្រោះជាតិហ្នឹងគណៈបកប្រឆាំងហើយនឹងលើកលែងអ្នកដែលត្រូវហាមឃាត់ទាំង118អ្នកហ្នឹងឲ្យធ្វើនយោបាយវិញគូមិនអាចបញ្ជាក់ថាប្រទេសកម្ពុជាមានលទ្ធិប្រជាធិបតេយ្យពិតប្រាកដទេវាអត់មានប៉ុន្តែពួកគាត់គាត់ផ្សារភ្ជាប់ថាគណៈបកសង្គ្រោះជាតិហ្នឹងគឺតំណាងឲ្យប្រជាធិបតេយ្យហើយបើប្រជាធិបតេយ្យហើយបើសេរីហើយមិនចាំបាច់តស៊ូអីទៀតព្រោះហ្នឹងនៅក្នុងបើយើងមើលប្រជាពលរដ្ឋណាអត់មានដូរអីទេនៅរងគ្រោះដដែលវាអាចដូររឹតតែពិបាកឡើងបាទអានឹងយើងដឹងធ្វើម៉េចដែរគិតជាតិយើងគិតតែខ្លួនយើងចឹងងាប់ហ្នឹងយកនយោបាយទៅរស់ស៊ីធ្វើអាជីវកម្មចឹងងាប់ដោយប្រទេសកំពុងស្ថិតក្រោមការជិះជាន់បោះបង់ទេផងចិនកំពុងស៊ីយួនកំពុងស៊ីគិតជាយើងយកទៅរួមស៊ីជាមួយគេដែរណាជាមួយពួកសត្រូវពួកបោះទេក្បត់ជាក្បត់អាណានិគមនេះគឺយើងទៅរួមស៊ីជាមួយគេដែរបាទឥឡូវយើងឃើញថាស្ថានភាពបច្ចុប្បន្នហ្នឹងវាវិវត្តដល់ពេលហ្នឹងវាឃើញថាវាតានតឹងហ្នឹងវាលើសពីតានតឹងហើយឥឡូវយើងត្រឡប់មកវិញបងប្អូនខ្មែរយើងនៅក្រៅស្រុកហ្នឹងគាត់គួរទៅធ្វើអីម្នាក់ម្នាក់ឬមួយក្រុមមួយក្រុមហ្នឹងបង្កើតចលនាតស៊ូបង្កើតសមាគមសហគមន៍ឬក៏បង្កើតជាក្រុមប្រឹក្សាអីយ៉ាងម៉េចឬមួយក៏ពួកគាត់គួរតែទៅពឹងឲ្យប្រទេសណាមួយមកជួយហើយក៏បរិងសមត្ថភាពខ្លួនឯងដើម្បីតតាំងព្រមលំគណៈបកប្រជាជនដែលកំពុងកាន់អំណាចឬក៏ក្រាញអំណាចជាង30ឆ្នាំហ្នឹងពេលនេះតាមខ្ញុំនិយាយគេហៅថាបំណែកខ្មែរនៅចៅសុកហ្នឹងវាមានដូចបំណែកដុំភ្លើងអញ្ចឹងដុំភ្លើងកប់អុសឆេះម្ដុំហ្នឹងមានដុំធំធំដែរមិនអត់ទេគាត់ថាវានៅរប៉ាត់ប៉ាយកន្លែងនេះតិចកន្លែងនោះតិចទៅ
อ่านั่งเมียนยูห้อยเพลิงนั่งสงบอ๋อไงเพลิงคละต้มเพลิงทมคละก่อนสงบรถอ๋อไอ้เบื่อตกยูทิศรถไปดอยไอ้เมียนบําไนขมามันต้มทิศคือโอ้สตึกมองสาวอ๋อแช่มองมันเลยจ้าบ่อหาทั้งไงอ๋อโยตะกระดาษอ๋อแช่ตึกยูปุ๊บไปดอยปุ๊บตัวจีกระติกมัดด้วยตัวใดมองมันนั่งจังไอ้บางจังบางขนมสถานทิศจังเมียนมียางยิงดมขณีอ๋อทมนั่งอันเนี้ยชื่อจับเปิดประกอบได้ทมทมได้มือดังเรื่องจบขมายจะมาลองเปิดประกอบจีเมกี้จีลีดเดอร์ชิพเนาะอ่านงมหายทางโอเคกอดโอทมยังมาประดมขี้ประดมขี้เต้บ้านกับนายคลังเชสันทูสิเธอเต้อะโอสามขมายนั้นวิสงูวิเชสุบยืงกันในคลังไปคลังเต้โดยเช่นเจ้าหนี้ยีธายืงรักซำเลยยืงผมอุตตมขี้ประจุมขี้หนี้ยีขี้เอาจุลไอพิบหรือสมาได้เลือกกำลังสั่นตากึกหน้ายิงยุลอ่ะนังหายนะบานเอยิงชายหายเป็นน้องยิงเธอไอ้ต่อการนังมีวิธีเธอต่อที่ยื่นหอขึ้นแล้วนั่งยี่ปุ๊บเสะออกกาเปลนี้นะจีออกกาได้อ่านครูหล่อนะกันนะคนแฟนเธอจังนะอ่านครูหล่อสมัยยื่นจีเนี่ยเลิกแก่ใช่สมัยขณะป่าประช่างกอดทากอดรวมครูกอดสมบัติเปลี่ยนจิตเปลี่ยนวิริยมุ่งสมบัติตามการเปิดเป็นยังไงได้ตรายรุ่นคนใช้สมัยเจ้าแต่อ้อโลกเนี่ยประช่างนั้นเกิดท่าขณะป่าสกุลจิตจีนมัตตรูปในปีตะปะได้จบเข้ามาได้ปู่อเมริกันปู่อารมณ์ไอทานจังท่าตามเกณฑ์โจเตอร์เป็นเหมือนคนใช้คนใช้มีจามกดถือจิตเธอบ้าปีประหลอดเลยตามหายยืงเนี่ยแกนี่แหละลดอ้อกระดอยดมอ้อกระดอยมใหญ่ไหมเนี่ยลดอ้อกระดอยปรมนี่อาการที่ผู้ป่วยนั้นมีสภาวะหายกิจการมีจามโกรธเพียบไปอยู่แต่ดัดเกมไปคิดไปเสียหาโจรมบอชนาทจมูกป่วยปัจจัยจมูกป่วยอาณาจักรนั้นคือเธอเอาอย่างพร้อมนั้นมีจามโกรธเพียบแต่ก็มือสนับมือเต้มีคณะปะกระช่างคลาเนี่ยคอนโทรหรือก็มันตรีคณะปะเช้านะกอดโยธามันเถิดแต่บอชนาทจมูกป่วยปุ่นใจนั่งยืนนั่งยืนมือขึ้นทางไปเอ่ยมาไปคอยกายสบายมองมันถือบอชนาตังถึงเก้าลงมาไหมพวกบอชนาต้องเละคันมุ้ยได้วิเคราะห์ปีไปเชื่อทับไตยังบอชนาต้องเหมือนแม่นไปเชื่อทับไตเพราะมันไปโจรวมช่วยเอาอะไรบอกนั่งถึงเตยโดยซีมองเบตงในยังโชกนุ้งเชื่อใจมาไงเตยมาเมาเตยมาเมาขนาดถึงเตยยังดอกลุ่นเลยงอกอันนั้นย่อมยิ้วยูชนะดองให้เหมือนแม่นท่าจังอุดไอ้ที่กำลังคืนจังยวนจังแก่ท่าอ้อยเธอวิธีเซ็งมันเหมือนแม่นที่ยึดประชังหนึ่งการบอชนาที่ยึดกอมโตการบอชนาแต่บอชนาขึ้นน้องขนมกูร์การปฏิทินไปเปิดประกาศเหมือนแม่นบอชนาโดยบอชนาในสองขมาดับใบเธอไอ้บอกคนแทนดาเรื่องเต้าจังขณะมีนสุพีมีนไอจังคนแทนตึกใจลอยใจเกี่ยวอ้อยมาโจลแต่รวมจมูกอ๋อได้ชนะได้มาแต่ทำจุดชนะ50 เหรียญมันเฉินไปก็50 เหรียญมันคือไอ้ตาจีจังโดจับไปเฉินจุดมันได้โดตามเนี่ย50 เหรียญมันติดโดตาตาผู้ออกสับใบในเรียนเขาเดี๋ยวเธอจะมาแล้วเขาขึ้นดอมเรียปะหาสเปียร์มันเจ้าจีต้องเธอเรื่องคุยเธอไปเลยลึกๆโอ้ยเนี่ยจะมาจะลองสไลด์มาลองนะก็สไลด์จีเนี่ยนี่มันไอ้ครั้งแต่คนแฟนมันเนี่ยได้เห็นคำสไลด์ปัวมีนจะมาไม่เสร็จนะสไลด์จีบกคุยไม่ได้มันอายรวมเปลี่ยนมาอะไรนี่กิจฐานจะมาเปลี่ยนอาณาเฮียนรวมเปลี่ยนจอดกุกติดเลื่อจะมาในมีนจะมาต้องแทนที่เธอไม่คิดสังคอร์เมนเทนเอาอยู่ทางมองประชังกันก็ประธานฐานนั่งหัดล้อได้สมัยยืมปืนนั่งได้แต่กับโมกดอมนี้เธอไม่ไอ้ต้อนกับอะไรขนาดปะประชังนั่งโจ้เตยโซสูจมูกคนตายในต้อนทิพย์นะแต่โจ้ทิพย์งอไปงอปะอะไรนั่งมันก็กอดนอมขี้เตยงอปงอหมอกมันโซสูแล้วคนตายบานจัดอ่ะคนตายมันเพย์ที่การนามินการเก่าตัวการไอ้ช่างมือเตยช่างกับตายหัวไงนี่บานจันกลางมาจันกลางช่างกอดอ้างไอ้มันดังจันกลางจอมที่ผัวจันบานในฟาร์มยาช่างมือปอดมือช่วยปอดบานนะตัวใบเนี่ยโซเวียตใบปิดไปเลยมาดอกเงี้ยตัวใบงอปไปเห็นจันออมานะโยสกขมาบางที่โยนโยบัดตัวมันเหลือน้ำเปิบใจโดยองค์กระโนมาโยสกขมาไว้อะไรเงี้ยเปียไปกลางจกถอยสาวเลียเปียนังเธอที่บ้านหรือนักเรียนจันปนังมาอย่างเคยจันท่ากลางท่าไอ้ช่วยสปอร์ตรัฐบาลที่กรงพรมเป็นปัจจุบันนั่งทาตเนียสันสกตยขนมไอเจดามละนั่งปัญญเคิงทา
บสันเจรตทาวิบาลนั้นขมิ้นนิชานโกรเพียบหรือก็ขมิ้นกาไอกระเพียบปีกนักปะประชังมาคางเทิดโดยกาเนื้ออ่ำลองจงชนามปีปอนอ่ำใบดำชนามปีปอนอ่ำบุญเคยจันครูนไอนึกอัดเฮียนต่างอักใจลอยโดยตะเนียนบ้ากอดกรอนแต่ยาวอ่ะวดไอมาจำนวนเท่าเท่าเดียวมาเอาดำใบเอาเมื่อเคยแต่ถ้ากอดสหการจะมวยแต่ปนังปนตาเรื่องทาจำนวนทอมหรือก็กำใจไออันเตียนไอเซนเซนก่อนอันเอาไอพองกอดโดนกอดนึกว่ากอดคลายเนี่ยคลายเตียดบ้านให้มาอย่างเทศเจ้ารวมจะมวยรถถ่ายบ้านมวยได้โคชบับแล้วยังเคยทาเออคณะปะสังครุเจ็ดนั่งกับปงแต่เมียนเนี่ยคลานั่งโยลธามันอาจจะรวมบอชนอตมาเนี่ยหายปวดได้โยลธามันอาจจะรวมบอชนอตมานั่งปวดกอดกูแต่เจนเพื่อไอ้จับประดามปีกลายนาตั้งเนี่ยไอ้เพื่อเอาเมียนหลับตะพอลมาการจุ่มขึ้นเรื่องกุยขึ้นบัดจุ่มขึ้นเรื่องเจนี่ขึ้นบัดขึ้นรอวิธีดอสไลรวมขึ้นรวมขึ้นนี่คือรวมกลุ่มเล็กนั่นเองเจ้าบ่าวกอดรวมคนนี้แต่เป้แต่กอดจูบิบัดกอดอัดอายตึงคุยจมวยบอกกรงพนมเปิงทุกกาจมวยคนนี้บานปัจจุบันนั่งให้เป็นติดเตี้ยตั้งสถานเพียบทูสราแล้วกอดโลดตะวันบัดตั้งเจ้าปวดขมายปุยงเนี่ยต่อสู้แมนเทนมันไอเก่าไปดอกเตี้ยนะจังมันทำต่อยมจอมยีนั่งรวมคนนี้เนี่ยเด็กกึศแมนเทนมันรวมกึศแบบนี้โยกอยู่บางเถื่อชีวกรรมเนี่ยนั่นมนุษย์จังอันยิ่งการที่ปุ่นนั่นมนุษย์ได้โยกนี่อยู่บางเถื่อชีวกรรมนมหายท่าปุ่นนั่นปุ่นอกตะตึกอกสาวแม่เหมือนอาเช็คการที่ปุ่นต่อตะกี้เช็คครั้งนั้นมันก็อาเช็คการต่อปีละกี่เช็คต้องมีแต่ยาวดอกก้อนแล้วบางก็ต้องเช็คมือทีนั่นปุ่นนั่นปุ่นจังหรือหายมายันที่จิตปุ่นออกก้านยมเนี่ยอยู่บางก้านยมนะก้านยมนะครั้งตึงหายยมว่าตัวการในยมนั้นปุ่นนั้นตายแต่ดาวตีเลียนเจจมเนี่ยมนเกยบังพอดแล้วหดยังเคยทำเมียนจะร้อนมวยโดยเมียนน่ะจรณามวยได้เคยจับดาวมลางจังเพื่อจรณาทอมมวยรวบรวมเขาเนี่ยนะใบใบเจนปีกระปะซองครุเจ็ดนั้นเคยเมียนกาจุบจมเขาเนี่ยแต่ใจเขาเนี่ยตาเธอตะรวดยังมาเตยหายขมายยังอาจดอกล้วนรวดปีอ่ะกากรุบกรองพันบอดเตนนั่งเตยว่าเสียบอดเตยคือเมียนมาให้จิตตาโดยจะยวนนั่งจันจะดาวจังด่านานกุมเล็บตึกได้ยังตั้งปีสมัยชนำปอนผมใบรอยยังไงทำไมนักจ้าสามสับบัวไอ้นั่งสมนอนสไลอองไม่เองจังแต่ยังอาจยังอาจเมียนสังคมถ้ายังอาจดอกคล้วนรู้มาตั้งในเรื่องการปฏิญญาจัดในหาวมายาหามานาสกามานาสกาให้โยลเทียนนะโยลให้เมียนยังอาจยังถ้าขมายยังแมนเทนแต่เมียนสมาร์ตไอจัดยมสลันจัดแมนเทนมันจราอันประมาณน่ะน้องนั่งเมียนบอกเตะได้เก็บประกาศโกนจ้าวปุ๋ยปุ้งปุ้งตะโกนเก็บมาเรียนนโยบายขมายมากรุบกรองประปอนรัฐบาลขมายในขนมจูรัฐบาลครุบสอบจังไงขมายยังมาจำนวนในสมาร์ตได้จุดขมายนั่งไอ้ดอกล้วนมาเนี่ยมันเตะเรื่องนี้ยังยัยเตะยับมาประกาศยมมันจองปลาหนังกูยมมันจองปิดช่วยจองยัยในจุบจุ่มกันเนี่ยอยากถอดไอ้บ้านน่ะยังพวกเบียดเบียนั่นแกหาปาริวัตนะมายังยิงจังมีโจ้นึกมันยังจองยิงขนมชูนั่นแกนี่ปุ๊บปุ๊บขมายเยอะเนี่ยคลั่งอยู่บนเนี่ยเจ๊ดังด้วยบารังด้วยไอ้เกี่ยท่าปาริวัตเกี่ยสาวิ้งเกี่ยช่วยเหลือตึกจัดเกี่ยสาวเกี่ยท่าแบบนั้นมีกฎหมายอ๋อยังอันนี้ยมเหมือนไอ้เปียปาริวัตนั่งเข้าเพื่อจราจรยังท่าปาริวัตนั่งคือทวนทั้งเอาอะហើយយើងមិនយល់មើងយីនេះនិយាយថាពាក្យបដិវត្តទៅវិញបដិវត្តនឹងជួយឲ្យមនុស្សនឹងក្លាយជាមនុស្សពិតប្រាកដមនុស្សមានន័យមនុស្សនៅសុខស្រួលមនុស្សមានសេចក្តីថ្លៃថ្នូរឲ្យគាត់ទៅជាស្អប់ខ្មែរសង្គមខ្មែរខ្ញុំមិនថាបងខ្ញុំមកវាស្អប់ថាពួកបដិការពួកអ្នកកម្មអំណាចពួកសក្តិភូមិនឹងវាស្អប់ហើយខ្មែរដែលថាខ្លួនមិនសក្តិភូមិនឹងស្អប់អាបដិវត្តតោះគេគេចូលទៅជាជាចម្រៀងមួយដែលគេឲ្យតម្លៃជាពិសេសសម្រាប់កូនចៅគេដែលកើតមកចំនួនក្រោយបើមិនមានបដិវត្តន៍តាមនោះកើតបើវាដដែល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 ហ្នឹងតែថាដោយសារយើងអត់មានបំណងបដិវត្តន៍អញ្ចឹងយើងអត់ដឹងថាធ្វើយ៉ាងម៉េចទៀតដល់មិនអញ្ចឹងទៅបោះទេវិញញុះយងយើងលើបះបោលឡើងដើម្បីពួកវាបដិវត្តន៍ខ្លួនវាយកប្រយោជន៍ជា
vô bình nhỏ bị dương được đi chẳng cái đấy chẳng cái chẳng bộ bộ mà ông dụ bài chứ này mà bị cái ăn dụ bài cứ còn miên dụ bài tôi bị cứ ăn bị đấy bị bài mà chẳng cái nhưng mà mình trong gì kiện này không tam bất đặc biệt bất đề vật nâng cao pi sự mai Pol Pot สมัยใบชนะมาเป็นใบคาย20ทั้งไงนั่นก็ทลอปราเปียนั่งนะนั่งตรึกใดกาต่อสู้พันเกกันในใจท่าปะเดวอดมาดองคือโจกใจมาดองหายริจมรานมาดองเมียนปะเดวอดเมียนการริจมรานเกี่ยวกับปราตรึกใดนั่งไหนตามขยมบาลเรียนมาปะเดวอดบอกเกมเมนเตนเหมือนขมายนี่คือมีตรึกใดเกลูกกาลมะให้นั่งองเจนมีตรึกใดปัจจุบันอุดรเลนินก่อนเจอเสร็จนะคิดถึงปัจจุบันกิมินตรึกใดมีกับปีไงจอมเนี่ยเราเย่ตามาสนับถ้าตรึกใดถ้ากับปีมาสะเพอมวยสกบารังก็คือปัจจุบันมีกับปีได้บารังวิหารท่าหรือกองตากองตราโซเชียลจะเสียดายจำนวนสูงเนื่องจากกิมินได้มาในขมายยังกิมินได้แล้วนะมีเนี่ยกล้ามมือมันเคยทำกับปีปะหรือว่ายังในหลายหน้าที่มันจองไปหาพ้องของมันอดจองดีนั่งในขนมจุตรงใต้ปีปะหรือว่านั่งละอ่อนนะยืนถือแต่ฟื้นไปหาปีหดดับปะปะหรือปุปะหรือว่าตัวนั่งอดมันกับปีเลยก็จะร้องทีมาหรือสิตรงก็เธอให้เราเติมมากระดาษเจ็ดบุญนี่ก็เธอปะหรือว่ามาดองทีก็เธอตามปะหรือว่ายืนยุ่นกิมินปะเดวอดบอกกี่ได้กี่เธอก็ไม่ได้กิมินกับปีจมพูเรื่องปะเดวอดตบบอปุ่มขมายในเถื่อบ้านปะเดวอดปอลปอดปะเดวอดดอกบอแปนสะบันเขาคุยมาไว้นึงกี่ก้อนมินตึกใดเท่บ้านก็เธอตามบอกกี่ฉลองบอกกี่มองสองกี่มองจังบ้านนะอันเดียเตยกี่เรื่องจังเตยปุ่มนึงอาชลีดออกกานึงสำหรับขมายปะไอ้บอกเตะได้เมียนหายจิตตาเฉลียนเป็นขมายนั่งกี่มาเทือกปลอมก็โย่ปะเทือกปลอมนั่งเทือกคอยคลำสาดามพันเวียให้เป็นแบบทาเทือดำใบเทือดำใบแต่ไหลปุ๋ยซาเจ้าแล้วดูยมทาเทือยันบุชีขมายเจ้าแล้วมาอันเมียนตัวท้ายไปยื่นอะไรนี่ยื่นเมียนกบปีปะดีวอดมวยยื่นดังท่านดังเมียนถือบ้านนั่นยมดังกระถือบ้านกบปีเสียบจังบัดจะเซจีบได้บ้างแต่ในโยเตอร์ผมไปเยอะถือประเทศจีดตามประเทศที่ถือบ้านในตะการตังจัดบอยุ่งมาเนี่ยสกาบอยุ่งการประจันจัดบอยุ่งที่ยื่นยื่นยื่นนี้ตายื่นออฟคือยื่นสลายปฏิวัติตัวปฏิวัติละอ๋อขยมยื่นยื่นบึ้มยื่นตรึกใดบอกลุ้นไอ้จังสัญญาลุ้นไอ้นี่กูเธอได้แล้วตายื่นกระดังยื่นจีตู้เต๋อนะที่ว่ามีนยื่นท่าดับปัดท่าเธอมาจ่าได้นั่งต่อแต่ไปจุ่มขณีโยลขณีสโลกสโลกมีตาปัญญาท่านเลือยุทธศาสตร์เด็ดบาดขยมก็บาดจมหอได้แต่ท่านสันเดียบออกตัวเนี่ยดมเพลิงทมนั่งกอดเนี่ยบำนองจองปกุมขณีนั่งไปตัดใช้สันทูสันเทอร์เตอร์จูดอออกตัดตึกเซิงที่ไอ้กอดบานกระดายมันสมุดเชิงกิ่งไอ้พ้องส่งไปหลอกกะไปมีชับมาตอนนึงขณะปะตัวคิดนั่งตอนโจลสันฉาการจมวยคนสายวิ่งบ้านแต่ก่อโจ้ตัวเป็นยังอ้อหรือมายาเทศขณะปัสสุจิตแต่ยุ่งเรื่องนั้นก็ด้อยก็แต่ก่ออาโจรวมจมูกกลมกลมเพลิงยังไหนนะมันยุ่งกลมปีปะเดวอนคือกลมปีมาไปใบตกลานไงย้อนยันไอ้ที่คือไปตรงเพียงสองคือความบริยังอ้อขนขณะยิ่งเจ็บปลาหรือเบียดมัดเอาต่ำมาเท่าตึงสถานผิดบอกขมายนั้นไอ้ตีนอยู่พอประหยัดบ้านกาปีพอประหยัดกิบเสกกาปีไอการิสกาปีทับปไตกาปีโบนาพิตไตตามระยะนั้นไอ้เตี้ยเตี้ยตั้งแต่ทับโบนาพิตไตยังปีมดมาเตี้ยบานอยู่แม้ตั้งอ้อในขนมจำนั้นอ้อมือโตตามีนกลางยิ่งชราเธอประทายเรื่องนั้นก็มาตายจิตฤกษ์ไอ้โกโก้คือนำมีนขนมอ้อหายก็เนี่ยการในปัจจุบันนั้นกิบเสกโลกฮุนไซน์ก็คลายปัจเดวัดก็ใจกำเรียงกำหายปัจเดวัดปัวมันไอ้กาลางก็เฮียนตั้งใจปราเปียธากรรมติดปัจเดวัดหรือมวยก็ไอ้กำติดมนุษย์เตรียมปีรอยเนี่ยดำไปเรศสันเดเพียบแต่ก่อนเอาในยมในทศนเดเพียบนั้นพองปัจจัยขยมโยธาปัจเดวัดนั้นมาภายในถมคือระบบประจักษ์การนั่งไอ้เนี่ยบังการหลังพิพุทธฤษฎีระบบปวกกอดได้ปวกขยมตั้งเป็นเอาจะอยู่ประจวนตั้งจำได้ก็เอาตั้งนี้ก็ตายตั้งในใจธา
Tì nà miên kà chì chọn, tì nó miên kà tò sơ rơ bòm ra. Bàn tay bên bộ quạt bàn chân nè, tớ quạt bài chìa bòm plịch biển nâng cháu, hay quạt plịch luôn ai tự tiệt. Nhưng khánh cho nạp xanh, cho nạp tò sơ rơ bòm bạc để bọt bòi nâng, cứ cao tranh bì rô bò bà đạch ca nâng mà nông. Ok, bạc để bọt bò miên lên chè, có chọn dây nâng. Bạc để bọt bò, cứ chì bạc để bọt nái có bàn tay, chì bạc để bọt sắp bạc để mất đai phà lật láng đói. ปุ๊บประจำประเทศสำหรับพอลประจายอีกรอบกี่ไอ้ปุ๊บคอมมิวนิสต์จันให้นั่งโซเวียตรัสเซียนั่งกดสอบอันนั้นปุ๊บกดจีจุดอาการตอนที่จอมลุ่มอาการมุ่ยได้มันมาพอลประจายประจำประเทศที่ปราบปฏิบัติป่ะอันนั้นปุ๊บคนแทนปุ๊บคอมมิวนิสต์นั่งกี่เอาอยู่ในปีปฏิบัติป่ะจังบารังกี่หาท่าปรางตองปรางตองอาหรับปรางตองในตุนิสีอันนั้นคือการปิด มีการลุกระบบประจำประเทศแมนในตัวยึดดันประจำประเทศยมมันจังยึดบริหารในตัววันช่างไงกีฬาหนุ่มยุบไปเวงเวงตะเกียบแต่ยมทางเนี่ยแต่สนับนั่งโยนไล่เรื่องนั่งกระดาษปิดปากว่าต่อได้คนใช้จังยึดนั่งกึ่งจังจังมากดเจนยึดทางยึดตามจันนี่นั่นมันยึดก่อนนั่นตั้งอาคมอ้อยปอเต็มลุกล้วนกิจการกิจกรรมติดขนมออกกรรมกิจกรรมอ้อยลูกอัฐปไตย กรรมเจียนั่นคือก็จังทายอ่อนุกูยึดขมายคลุนยึงจะขมายยึงเธอเหมือนเหมือนตัดบอปอเลยปฏิบัติน้ำใบขมายปฏิบัติอ่อนปอมาจังอยู่จังคือใช้คำเรียนแต่ลูกได้กิจการบางยื่นไงนั่งยึงเธอน้ำใบแต่ยาวปีปรดขมายคนแสนปลาแจ้งนั่งบอกว่าไงก็กระปุกโยจะปีปรดขมายดาวแต่เพื่อนลูกไปปีปรดจมูกกุกกรรมก็มวยกุกแทะจิโครปุ๋ยนุ่มมันจัง คือใช้วิอัดมีนคอยด้วยยมท่านั้นคือจะเจี๊ยบโบราณพลกกรรมกรได้หรือเขาได้ยึดติดจนจิตเห็นไอ้ก็จุลได้ปฏิบัติอัดต่ออะไรยังอย่างยิ่งสุดหันเตอร์คือนั่นคือยกปีมาไพ่ใบตัวลาได้คนแสนได้รอนอะไรได้ไอ้ปีมุนทรมโยโปรมุ่ยไอ้ก็นายโยนเธอยี่คุณปีปฏิบัติน้ำไม่เต็มปู อันนั้นกบบอกที่จะมีสกมายแต่ปันนั้นได้แต่ในอาเตยยังโยอาคุปีนั้นอนุวัตบานมันเห็นท่าปฏิกรรมปฏิทุกเม็ดแต่สั้นจะอัดกบปีนั้นอัดมาไทยใบตัวลานั้นอัดไอเกลียดปานไปแต่เมียนนั้นอัดให้ปฏิทินตัดใจทิศก็มันอัดอินโลปนั้นปานให้โยทำอะไรก็ทำอะไรก็ทำเรื่องจังโยอันนั้นก็มันลบกับตรงขึ้นอัปปานที่ผู้กัดสิ่งใหญ่หายก็จะหาเลขาเรื่องนั้นท่า โยกตามมันไปตรงเพียงเลยโดยจันทร์สุขยิบถ้าโดยรู้สิโดยยวนอุทัยอ่อนนะยื้อเนื้อในแหลกขณะพิเศษทองไหลนั่งข้อเกี่ยอะไรเป็นมูลหายท้ามีเยอะท้าประเทศประเภทพิบระบอกขมายระบอกกัมพูชีหลักสเปซสเปซิฟิกเตอร์คอมโบส์เมืองมาดังหายจังข้อเกี่ยอะไรกันไปใช้ยึดไอ้เธอบ้านมาปียื้อเธอเหมือนดังยื้อเหมือนจุลหรือก็ยื้อเหมือนจุลหรือ มาเยี่ยมท่านสอบกับน็อปนั่นเลยเตะหายยืมตือถ้าอัดเมียนยิงเตะหัวไอ้เซนจีบโยนนั่งตึงดำคือจะแขนกอคือดำฉันนั่งคือจะแขนดำใบหรืออัดมันก็มีท่านยิ่งดังก็นั่งเปิดคือไอ้ยอดเป็นยอดไอ้เจอโรซี่คือไอ้เมียนกับขมายบานยิ่งมันเธอยิ่งดังมาเปรียบดังก็นั่งมันยิ่งจะอาบิชีบมาที่ยิ่งร้องสะกอดดัง มาประตามลูกเบาะสายนั่งอ่ะนั่งมูลละเฮ็ดมาปิดขมายยืงมาจำนวนทอมนึกก่อนมันเชื้อเลยอ่ะเกิดปลอมเปลี่ยงสันเพียบกรงปารีนั่งอ่ะก่อนตายบ่าก่อนยัยโดยเนี่ยนโยบายได้บำเพ็ญได้จนก็ก่อนยัยเพียซาสตร์เตาเยอะนะคือท่าเกิดปลอมเปลี่ยงนึกอ่อนเมียนสปอร์ตเพียบเจตเต้มันอาจก่อประจุมลางเวงหรือมันอาจอ่านวอดมันโอเพียกีนะขนมเกิดปลอมเปลี่ยงจะหัดเลยใครนั่งใบขยายขึ้นเนี่ยอ่ะให้มันอาจ ไม่เขียนเนาะปัญญวันบ่อเตะได้ปัญญวันเล่นเริ่มจมูกนั่งคนสายนั่งก็ยิ่งถ้าออกปุ่นเพียบบางครั้งเริ่มโลกนักทางสับบางนั่งเนี่ยยิ่งไม่กังก็ไม่เกี่ยวกับจอบให้เป็นกับการพันเกินนั่งเกี่ยวกับจอบต้องไปกับใบมาเลยจังเวจอบให้เกิดปลอมเปลี่ยงนั่งเตรียมทรัพย์ลือได้ไปโยกไปปลอมเปลี่ยงมวยถุงบุตรจอบต่ำอุ่นตะ อุนตะกันในจิตภายในมุ้ยในยา
chia dân ca muối này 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 thầm xa rồi bọc cái bồng phim ông ta à, ông ta nó vô cho bác nữa ông ta nó chia chia nhà thô bật đó xong nơi bên đàn toàn miến thì mình tệ bánh nhạc mà trẻ thòm đá đi và những thơ bại vọt và sân chi những gì bị thơ bại vọt cho nó có những thời ca tầm đạc ca ông đạc ca những kia rồi chứ bố thơ mà bị thả bại vọt đâu mình à vô cho bắp và hôn sai nó ngay cho bữa cá nên chắc phụ khôi còn hai phụ nâng hai chân mà pin nhảy vô mà pin nhảy nâng từ cá đố đã đố từ miền ông đã cao ông từ cá cho lọt pel muối nó cứ chia là dạ pel muối pi chấm nó á tới chấm nó pi pi mình ai sốt họ mà chỉ tiến pi a lọt b mà được giống thế mà từ cá pel muối từng tích tích đấy a cái biệt muối a cái biệt pi a cái biệt bây là hô tập tới lọt b បាទដោយសារពេលវេលាមានកំណត់ខ្ញុំសូមស្លេះបទសម្ភាសរវាងខ្ញុំបាទសសវណ្ណនិងលោកវច្ចនៈត្រឹមនេះសិនបាទសូមអរលោកអ្នកនាងរងចាំតាមដានស្ដាប់ភាគទី6ជាភាគបញ្ចប់សូមអរគុណសម្រាប់លោកអ្នកនាងដែលចង់ធ្វើការទំនាក់ទំនងមកកម្មចលនារំដោះចិត្តខ្មែរសូមតាក់ទងតាមរយៈអ៊ីមែល knlm2017@gmail.com ឬក៏ទំនាក់ទំនងតាមបណ្ដាញសង្គម Facebook គឺមានឈ្មោះថាចលនារំដោះជាតិខ្មែរសរសេរជាភាសាខ្មែរខ្ញុំបាទសសវណ្ណនាទីសំឡេងរំដោះជាតិខ្មែរសូមអរគុណសូមជម្រាបលាជួបគ្នានាទីសំឡេងរំដោះជាតិខ្មែរក្រោយៗទៀតបាទលំដាប់តមកទៀតនេះសូមអញ្ជើញលោកលោកស្រីស្ដាប់សេចក្តីជូនដំណឹងរបស់លោកព្រំសែនណូរ៉ាប្រធានក្រុមប្រឹក្សាពិបាលនៃអង្គការសម្ព័ន្ធមិត្តខ្មែរអាមេរិកស្ដីពីការរៀបចំវេទិកានីតិបញ្ញត្តិនៅកាព្រីយ៉ូ High School នៅថ្ងៃទី21ខែមករាឆ្នាំ2018ខាងមុខនេះបាទសូមអញ្ជើញស្ដាប់ដូចតទៅដៃជូនដំណឹងខ្ញុំព្រំសោណារាប្រធានក្រុមប្រឹក្សានយោបាយអង្គការសម្ព័ន្ធមិត្តខ្មែរអាមេរិកសូមជូនដំណឹងថានៅថ្ងៃអាទិត្យទី21ខែមករាឆ្នាំ2018ខាងមុខនេះអង្គការសម្ព័ន្ធមិត្តខ្មែរអាមេរិកនឹងមានរៀបចំនីតិកានិតិបញ្ញត្តិមួយពីម៉ោង1ទៅម៉ោង5រសៀលនៅ Cabrillo High School លេខ2001 Santa Fe Avenue Long Beach California វេទិកានីតិបញ្ញត្តិគឺជាកិច្ចប្រជុំប្រចាំឆ្នាំរវាងតំណាងរាស្ត្រអ្នកវិភាគនយោបាយនិងសកម្មជនសិទ្ធិមនុស្សនិងលទ្ធិប្រជាធិបតេយ្យវេទិកានេះនឹងផ្តល់នូវឱកាសដល់គណៈប្រតិភូផ្លាស់ប្តូរព័ត៌មានស្វែងយល់ពីបញ្ហាកសាងទំនាក់ទំនងគ្នាទៅវិញទៅមកនិងបង្កើតគោលនយោបាយលើបញ្ហាពាក់ព័ន្ធនឹងនយោបាយនៅកម្ពុជានិងតួនាទីសហរដ្ឋអាមេរិកនៅក្នុងតំបន់អាស៊ានភ្ញៀវកិត្តិយសចូលរួមមានតំណាងរាស្ត្រ Alan Lowenthal ប្រធានគណៈកម្មាធិការទទួលបន្ទុកកិច្ចការកម្ពុជានិងថ្លែងសារស្ដីអំពីតួនាទីសហរដ្ឋអាមេរិកប្រចាំតំបន់អាស៊ាននយោបាយសភាសហរដ្ឋអាមេរិកចំពោះកម្ពុជាការគ្រប់គ្រងឲ្យមានការបោះឆ្នោតដោយសេរីនិងយុត្តិធម៌ការដោះលែងលោកមេកសវណ្ណរានិងអ៊ុំសមានលោកប្រេតអាដាមនិងថ្លែងការស្ដីពីការរំលោភសិទ្ធិមនុស្សនៅកម្ពុជាប្រដេជគុណបុត្របណ្ដិញនិងមានសង្កេតការស្ដីពីបញ្ហានយោបាយនៅកម្ពុជានិងផលប៉ះពាល់ទៅអនាគតសកម្មភាពហូជីមិញមកលើខ្មែរនឹងការបដិសេធរបស់លោកសឺងងុកថាញ់តាំងតពីនៅជាកម្មករកប៉ាល់ស្រុកបារាំងម្លេះហូជីមិញមានគោលបំណងដ៏ធំធេងក្នុងការប្រឆាំងនឹងបារាំងនិងបង្រួបបង្រួមប្រទេសទាំង3យួនឡាវខ្មែរធ្វើជាសហព័ន្ធកុម្មុយនីសឥណ្ឌូចិនដែលមានយួនជាអ្នកដឹកនាំ
Ho Chi Minh ban tiang sose vicharana katha khnong sa podamien phsai na srok barang tha Indochina barang ning trou thveu Vietnam mupanijakam tiet phong. Tam somdai lok Pit Oun da chea lekhatika phtel robos lok Seung Ngoc Thanh tha kal na srok barang chea kamakor da kapal na lai ruvieng chnam 1935 Ho Chi Minh ban teu bobuol trong Suphanuvong Lao ning lok Thanh dambei rup rum khnia bangkat chalana to su rum da Indochina tang mul pi ananikum barang tae doy dang kal labich robos Yuan lok Seung Ngoc Thanh ban padisat samna robos Ho Chi Minh dao nige tha som oy Yuan thveu ka rum da ai srok Yuan chos ai khmae veng yeung ning thveu ka to su rum da nau srok khmae da yeung ning viey barang tang ok khnia doy min chlien pien khnia kư Yuan min trâu yok kong toap mok nau lơ tuk dai khmae ai khmae veng ko min yok kong toap to tang nau lơ tuk dai Yuan dai Prolok Seung Ngoc Thanh mơ khơin tha bak khmae ning lao to ruop ruom chalana to su chmuoy Yuan nu khmae ning lao ko ning trâu Yuan lep oh oh tiang kong kamlang to su oh tiang tuk dai to tiet da sa Yuan mien prachea chon chran chieng khmae ning lao hai mui tiet vie chi kul bamnong me dak nam Yuan knong phan ka pongrich tuk dai samrap prachea chon Yuan sruol roh nau to tau anakot phong Lok Seung Ngoc Thanh mien kamnaot no dan dai Kampuchea kraom dal Yuan plon yok nu ban skwal ning yol chbas nah no chet kumnit me dak nam Yuan ning kol bamnong robos Ho Chi Minh ni tae Ho Chi Minh ni men bah bong bamnong do thom thein nu lai me dak nam Yuan ni tham tang ban sase bantat niyobai ning bandam tuk oy savak kwat anuvat banto tau anakot keu damnae chpoh te tuh khang lech tam lum an don ta Yuan Prachao Minh Mang, Ya Long, Trương Minh Giang, Nuh Rahot, Tal Tai Ban Sam Rạch. Krai Ma Tiết, Pe Lok Seung Ngoc Thanh, Ban Vil Tra Lop Mau Pi Chi Va Phiep Ni Ra Te Ai Srok Barang, Khnong Chnam 1951, Hai Chol Prey Phnom Dong Raich, Bang Ka Chalana Isra Ruom Khmae Bam Rao Chia Nuh. Praman Chia Pramui Khai Krai, Lok Chol Prey, Ho Chi Minh, Ban Minh Chun Tam Nang, Buon Nea, Yuan Pi, Khmai Pi, Mok Som Chuop Chumui. Lok Seung Ngoc Thanh, Ban Aoi Dom Nang Viet Minh Dong Buon Snak Nau, Khnong Chum Rum O Smaik Sen. Lu Prik Lang, Lok Thanh, Chat Phan Ka Chum Num Chia Pi Lerk. Khnong Samai Prachum Ping Ong Lerk Thi Mui, Lok Ban Aoi Dom Nang Yuan Pi Nea, Nau Krau Sen, Cham Chol Ruom Nau Thangai Thi Pi Vinh, Proa Thangai Thi Mui Chia Ka Prachum Tam Mê Đặc Nam Khmai Sot. Tại đó thằng ai thì bì, Yuan Pi Nea nu, mình prom cho bà chung, đòi dòng áng thả kế mình bán cho ruông bà chung, nào lợi tí mùi. Nông thằng ai thì mùi, khám ai Pi Nea nu, bán sná tam sầm nào Yuan Việt Minh thả. Mùi, xong bình chốt con tập Việt Minh màu chui chứ băng, bình đánh bà răng trên bì sọ khám ai. Pi, xong ai khám ai, chui bắt đo sư biên à há, xong rạp con tập Yuan, nào ai sọ Yuan. Bấy, xong ở tập Việt Minh, ai cho là thua sự cam và phiếp tam prung đàn khmai, đàm bày viên bà rằng. Lúc, Seung Ngoc Thanh bàn bà để xa nào xong nào rồi bỏ Yuan Việt Minh nu, hãy bàn bình dôn khmai Việt Minh tầng Pi. Pi cùng rộng ca mình xong trọng rồi bỏ mê đằng nằm Yuan mà lỡ bà tế khmai. Lúc bàn bình chạy thả, khmai mình bạch tật thua công mình đi tê, bà chìa rìa khmai, chứ bà chìa mình bình chất chạy đại khát, hãy bù kê dôn thả công mình đi chìa vậy nu. Mà trong năm khám ai ở chút của mình đi, miễn tại dưỡng bà thuộc đạo bà nó. Bố bà chỉ riêng khám ai sở lãnh sở rây phiếp, riêng khám ai mình khóa mà hộp à hà, đôi riêng Yuan nụ lời. Khi thua ra, mà đoàn, nông mạch nằm, rồi xâm ra, pram bà mùi khai, ai đây thư lý bằng co bằng càng phol, còn nâu thông tù lươi ná. Rất thà bị bà gần tài chui ở cả sự có khám ai chạy thua ra, tạm bà chạy cái tế tùm nớp. Bấm bắt chmuyên gần đàl, xùm nốt sốc bản phúc rồi lùi nút, có nâng ách đo sài bà nhà hà chi vừa phiếp kà sư có khám ai bàn hơi. Pêl trò lập tù vĩnh, khám ai tầng Pi Nea nút, có trâu Yuan dục tâu xùm lập cháu đòi viên mình tục chất, nâng cháu thà bàn chô ruông bà chung xùm ngắt chùm mùi lốt Seung Ngoc Thanh. Bác vông cửa chọ, mùi, lốt Seung Ngoc Thanh bàn vil trò lập bì chi vừa phiếp nì rà tê ai sọc bà răng, nâu thang ai ti mà phay tổ lá, mà bần bà buồn rồi hà sơ mùi. Hãy bàn chôl prey tò su nọ thang ai ti bàm buôn mì ná mà bàn bàm buôn rồi hà sơ pi.
ពួកគណៈបកប្រជាធិបតេយ្យបានរៀបចំទទួលលោកនៅភោជនីយដ្ឋានកុកមេងក្នុងពេលនោះលោកមិនបានធ្វើសន្ទរកថាវែងឡើយគ្រាន់តែពោលពាក្យអរគុណដល់គណៈកម្មការទាំងអស់រួចលោកផ្ដាំថាបើសិនជាលោកម្នាក់ដួលសូមអ្នកទាំងអស់គ្នាកុំឈប់ត្រូវនាំគ្នាបន្តរត់ទៅមុខទៀតនេះជាសេចក្តីឲ្យការរបស់លោកសៀមហួតគណៈកម្មការបកប្រជាធិបតេយ្យប្រចាំក្រុងភ្នំពេញសប្តាហ៍ថ្ងៃរស់នៅក្រុង Seattle រដ្ឋ Washington ពីចំណុចត្រង់នេះក៏ប៉ុលពតឬសឡុតសបានមើលឃើញដែរហើយប្រើមធ្យោបាយក្តៅបង្ខំខ្មែរទូទាំងប្រទេសឲ្យទទួលយករបបកុម្មុយនីសម៉ៅនីយមដោយជាដំបូងជននេះមិនបញ្ចេញគោលដៅនយោបាយគេឲ្យខ្មែរទាំងអស់ដឹងដូចជាសើងអកថាញ់ទេគេចែកផែនការគេជាដំណាក់រហូតរលីស្រុកបិទវងកញ្ចក់ស្ដីពីផែនការហូជីមិញនិងកលល្បិចបោកប្រាស់ខ្មែរលោកគឹមផែនមានកំណើតនៅកម្ពុជាក្រោមធ្លាប់បានបួសរៀនហើយបានតាក់ទងស្គាល់ពួកយួននិងខ្មែរក្រោមខ្លះដែលបានបម្រើចលនាតស៊ូវៀតមិញរហូតលោកបានទទួលឯកសារជាភាសាយួនស្ដីពីចលនានិងសកម្មភាពយួនវៀតមិញក្នុងគោលបំណងលើកទឹកដីខ្មែរនិងឡាវដោយមើលឃើញគ្រោះមហន្តរាយដែលយួនកំពុងធ្វើមកលើខ្មែរដូច្នោះលោកក៏បានងាកមកចូលរួមចលនាខ្មែរសេរីរបស់លោកសឿងងុកថាញ់វិញលោកបានសរសេរចុះជាអត្ថបទប្រចាំថ្ងៃក្នុងទំព័រសារព័ត៌មានកោះសន្តិភាពស្ដីពីគ្រោះថ្នាក់ដែលយួនកំពុងរៀបផែនការយកស្រុកខ្មែរស្មេខ្ញុំក៏ធ្លាប់បានអានអត្ថបទនោះដែរហើយក្នុងអត្ថបទនោះមានភ័ស្តុតាងថតចម្លងជាប់ទាំងឈ្មោះសារព័ត៌មាននិងអត្ថបទរបស់ហូជីមិញដែលបានសរសេរចុះផ្សាយនៅស្រុកបារាំងតាំងតពីកាលហូជីមិញនៅធ្វើជាកម្មករអាស្រុកបារាំងម្លេះចំណាជើងនោះសរសេរជាភាសាបារាំងថា Langue de Chine Française sera Vietnamise ក្នុងសម័យសាធារណរដ្ឋលោកគឹមផែនមានឋានន្តរស័ក្តិជាអនុសេនីយ៍ឯកសាក់3ធ្វើការក្នុងការិយាល័យទី2ខាងផ្នែកយកព័ត៌មានក្រោយមកលោកជាប់ឆ្នោតជាតំណាងរាស្ត្រមណ្ឌលវិហារសួរបើវងកញ្ចក់នាយកការិយាល័យទី2គឺលោកគឹមអេងគុរុនដេតជាភ្នាក់ងារសម្ងាត់ផ្ទៃក្នុងរបស់ខ្មែរក្រហមហើយនេះហើយទើបគ្រប់ប្រតិបត្តិការយោធាចិនឡា1ចិនឡា2ត្រូវបរាជ័យរហូតបាត់វងកញ្ចក់ដោយសេចក្តីសុំពីអ្នកអានជាច្រើនលោកបានរៀបចំប្រមូលសំណេររបស់លោកដែលចុះក្នុងសារព័ត៌មានកោះសន្តិភាពនោះចងក្រងជាសិភៅមួយឡើងសំណៅអត្ថបទបានចូលទៅក្នុងរោងពុំដើម្បីបោះផ្សាយជាសិភៅទៅហើយតែអកុសលប្រទេសខ្មែរត្រូវអន្តរកាប់ខ្មែរក្រហមឈ្នះរបបសាធារណរដ្ឋត្រូវរលំលោកក៏បានបាត់បង់ជីវិតក្នុងរបបប៉ុលពតថែមទៀតលោកគឹមផែនបានបកប្រែឯកសារសរសេរជាភាសាយួននោះស្ដីពីដំណើររបស់គណៈកម្មការយួនដែលបានចុះមកធ្វើសកម្មភាពជាដំបូងក្នុងស្រុកខ្មែររវាងឆ្នាំ1947អត្ថបទនោះសរសេរថាគណៈកម្មការយួនវៀតមិញមាន2ក្រុមមួយក្រុមមីក្រុមមានគ្នាជាង10នាក់ក្រុមទី1បានចុះមកហើយបានតាំងទីតាក់ទងបង្កើតគណៈកម្មការស្នូលក្នុងតំបន់ខេត្តស្វាយរៀងព្រៃវែងកំពង់ចាមជប់មេមត់ប្រណៅទីនោះមានយួនជាច្រើនជាកម្មករចំការកៅស៊ូបារាំងនៅជប់មេមត់ក្រុមទី2បានបន្តដំណើរទៅខេត្តកំពតដោយឆ្លងកាត់តាមខេត្តតាកែវនៅតាកែវពួកគេបានទាំងចូលរួមសប្បាយក្នុងពិធីចូលឆ្នាំខ្មែរក្នុងភូមិជនបទ1រួចទៅពួកវៀតមិញបន្តដំណើរទៅខេត្តកំពតទៀតនៅទីនោះគេបានតាក់ទងបង្កើតគណៈកម្មការស្នូលវៀតមិញដោយរើសយកអភិជនយួនកើតក្នុងស្រុកខ្មែរក្នុងចំណោមនិគមជនយួនជាច្រើនដែលបានចាកចេញពីខេត្តពីមហាទៀងក្នុងនោះមានយួនកើតស្រុកខ្មែរម្នាក់ធ្លាប់បួសសិក្សាធម្មវិន័យនៅពុទ្ធិកវិទ្យាល័យចេះនិយាយខ្មែរស្ទាត់ច្បាស់លាស់ដែលខ្មែរយើងខ្លះស្គាល់ឈ្មោះថាអាចារ្យអនមានដោយលោកសឿងងុកថាញ់ជាមេដឹកនាំខ្មែរប្រឆាំងនឹងអាណានិគមហើយត្រូវបារាំងចាប់ទៅខ្មែរកំពុងបាត់មេនោះហូជីមិញក៏ឲ្យអាចារ្យមាននេះខ្លែងឈ្មោះជាសើងុកមិញហើយឃោសនាថាត្រូវជាប្អូនបង្កើតលោកសើងុកថាញ់ដើម្បីតាក់ទងទាញយកខ្មែរទៅបម្រើចលនាយួនវៀតមិញក្នុងឆ្នាំ1952ខ្មែរ2នាក់ដែលទៅជួបលោកថាញ់ជាមួយយួន2នាក់បានសួរលោកថា
តាសឿងងុកមីងដែលយួនបន្ទប់ឲ្យធ្វើជាមេដឹកនាំនៅកម្ពុជានោះត្រូវជាប្អូនលោកមែនទេលោកថាញ់បានឆ្លើយតបវិញថាបើសឿងងុកមីងធ្វើការដើម្បីខ្មែរបំរើផលប្រយោជន៍ខ្មែរបំរើឧត្តមគតិខ្មែរមិនធ្វើការឲ្យយួននោះទៅសឿងងុកមីងជាប្អូនខ្ញុំតែសឿងងុកមីងធ្វើការបំរើយួនហូជីមីងហេតុនេះហើយសឿងងុកមីងមិនមែនជាប្អូនខ្ញុំទេហូជីមីងបានឲ្យអាចារ្យមានកែឈ្មោះជាសឿងងុកមីងក្នុងគោលបំណងបោកយកខ្មែរដែលកំពុងបាត់មេដឹកនាំឲ្យចូលក្នុងអន្តរយួនបំរើចលនានិងផលប្រយោជន៍យួនព្រោះងាយនឹងសម្រាប់មហិច្ឆតាដ៏ធំធេងរបស់ហូជីមីងក្នុងគំនិតពង្រីកទឹកដីបង្កើតជាសហព័ន្ធឥណ្ឌូចិនដោយមេដឹកនាំយួននេះមើលឃើញថាតទៅអនាគតរាជយួនមិនអាចរស់នៅលើដែនដីដ៏តូចចង្អៀតផ្ដល់ផលិតផលកសិកម្មចិញ្ចឹមមាត់មិនគ្រប់គ្រាន់នោះទេគឺមានតែយកស្រុកខ្មែរនឹងឡាវទេទើបយួនរស់តាមពិតលោកសឿងងុកថាញ់គ្មានប្អូនបង្កើតឈ្មោះសឿងងុកមីងទៅតែសោះគឺយួនហូជីមីងធ្វើបំផិនខ្មែរឲ្យយល់ច្រឡំហើយនាំគ្នាគ្នាចូលទៅរួមបំរើចលនាតស៊ូយួនក្នុងគោលដៅយកស្រុកខ្មែរបញ្ចូលទៅក្នុងសហព័ន្ធឥណ្ឌូចិនតែប៉ុណ្ណោះនាអនាគតនៅពេលណាយួនមានជ័យជំនះលើអាណានិគមបារាំងនិងចក្រភពអាមេរិកាំងរួចរាល់ហើយដូច្នេះគ្មានសញ្ញាណាមួយបញ្ជាក់ថាមេដឹកនាំយួននឹងបញ្ឈប់សង្គ្រាមពង្រីកទឹកដីសាឡាយក្រោយមកពួកវៀតមីញបានមកបណ្ដោះគណៈកម្មការស្នូលនៅសំឡូតអាគ្នេយ៍ខេត្តបាត់ដំបងហើយបញ្ជូនយួន5នាក់មកតាក់ទងបានខ្មែរអ៊ីស្រាស៊ីវហេងមូលសម្បត្តិលាវកៅមនីអាចារ្យច្រេះបុងភឿរុងលើតគឺនួនជាខ្មែរអ៊ីស្រាទាំងនោះក៏មានឈ្មោះថ្មីថាជាខ្មែរយៈមីញពួកក្រោយនេះក៏ធ្វើសកម្មភាពកັບសម្រាប់រាជខ្មែរដាក់មីនធ្វើឲ្យរទេះភ្លើងផ្ទុះក្រឡាប់ស្លាប់ខ្មែរស្រូតត្រង់ជាច្រើនតាមខ្សែញាក់របស់វៀតមីញនេះជាការចាប់ដើមរបស់យួនក្នុងនយោបាយខ្ចីដៃខ្មែរលៀបមុខខ្មែរដោយគេលៀបឈូងមុខមាន់ប្រជល់គ្នាឲ្យសម្លាប់ខ្មែរហើយយួនបានទុកចលនាខ្មែរកុម្មុយនីសនិងឡាវក្រហមដូចជាកូនរបស់គេយួនបានរៀបចំគ្រោងការលើអនាគតក្នុងការបណ្ដោះស្នូលខ្មែរយាមីនេះក្រោយពីតាកតងយកបានពួកខ្មែរអ៊ីស្រាអែលមួយចំនួនហើយយួនក៏ចាប់អប់រំផ្នែកសតិអារម្មណ៍ពួកនេះឲ្យស្រឡាញ់យួនយាមីដល់តាមមេគាយួនពួកខ្មែរវៀតមីញរាប់រយនាក់បានទៅសិក្សាទ្រឹស្ដីវៀតមីញក្នុងសាលានយោបាយក្រុងហាណូយក្នុងឆ្នាំ1947ឯស៊ីវហេងបានទៅហាណូយក្នុងឆ្នាំ1951ខ្លះទៀតបានទៅសិក្សានៅស្រុកចិនពេកាំងទៀតផងដូចជាអាចារ្យសេរេនឡាយសេរេនបានចេញទៅហាណូយរួចបន្តទៅពេកាំងក្នុងឆ្នាំ1955ឯប្រពន្ធឈ្មោះលៀតកូនប្រុស2ឡាយវីរៈនិងឡាយវរៈវីរៈកូនស្រី2ឡាយតារានិងឡាយវីរៈតារាបានចាក់ចោលផ្ទះនៅវត្តគោស្រុកសង្កែខេត្តបាត់ដំបងជិតផ្ទះម្ដាយនួនជាទៅតាមប្តីក្នុងឆ្នាំ1960តាមរយៈខ្សែចារកិច្ចយួននៅបាត់ដំបងរួចទៅសំណាក់ផ្ទះញាតនៅភ្នំពេញមុននឹងឡើងយន្តហោះទៅហាណូយអាចារ្យសរេនមានកំណើតនៅភូមិចំការសំរោងចាប់ diplôme សាលាបាលីភ្នំពេញ diplôme de l'école supérieure de Pali à Phnom Penh កាលនៅក្នុងព្រៃមានមុខងារជាគណៈនយោបាយរបស់វៀតមីញនៅស្រុកសំឡូតខេត្តបាត់ដំបងតាមពីលើការនេះទៀតនោះមេដឹកនាំយួនហូជីមីញប្រហែលជាគេមិនទុកចិត្តពួកខ្មែរយាមីញក៏មិនដឹងទើបគេរៀបចំគម្រោងការសម្រាប់រយៈពេលវែងមួយទៀតពួកយួនបានដាក់ចាប់កុមារខ្មែរឬបញ្ចុះបញ្ចូលក្មេងជំទង់ខ្មែរយកទៅហាណូយអប់រំខ្មែរក្បាលយួនសម្រាប់បម្រើនយោបាយយួនបងបងខ្លះប្រហែលជានៅចាំបានតាមរវាងឆ្នាំ1951នឹង55ម្ដាយខ្មែរតែងតែប្រមានកូនមិនឲ្យដើរលេងខ្លាចប្រមាត់ប្រម៉ង់ឬអារ៉ាប់ចាប់កូនក្មេងវៀតមីញបានជួលឲ្យចាប់ក្មេងខ្មែរយកទៅអប់រំដើម្បីសម្រេចផែនការវៀតណាមបុព្វនីយកម្មរះនឹងស្រុកខ្មែរធ្វើជាសហព័ន្ធឥណ្ឌូចិននាអនាគតដែលយកក្មេងខ្មែរដែលវាអប់រំទុកនោះឲ្យដឹកនាំស្រុកតែក្រោមការត្រួតពិនិត្យរបស់យួនពួកក្មេងខ្មែរអស់ទាំងនោះរហូតមកដល់សប្តាហ៍ថ្ងៃខ្លះមានវ័យ30 40ឆ្នាំហើយធ្វើការក្នុងរបបហេងសំរិន
คล้ายเป็นแตงสกลไม่เอาบองโอนบังการหรือสระภูมิกำนาจส่วนลายเลือกเล่นแต่เมียนไว้จุ่มต้วงน้องจุ่มนามนู้เมียนไปนสมวันเจียซีมรอดสมัยได้ยวนนำโยกปีสระลีกโปสัตเต๋อตามสมเด็จอ้อยกาหรือบอลโลกลาวชินอารมณ์เนียงเป็นอสตัติที่กรุบกรอบอ่านชมสมแสลมนานสะเพาเรืองนานาจิคีตกรบโลกศาสตราจาหินสิทานแต่ปนเซนมาจับไงเกล้าอีหนึ่งเลยโยมเอาบรรทออ่านจุดสดับในกาบบ้านของกาอ่านมันเต็มรัวสอดบอปุ่มนึงอย่างกาลีทอมริโตเวปตาเบกว่าสมภัยโตพร้อมบัดเซนจีนกาอ่านขอบว่าออกุณตามสดับนึกจุดเรียบเรียบว่าអរលនេះគេទីមេត្រីខ្ញុំបានសន្ទនាជាមួយនឹងមិត្តអ្នកស្ដាប់ខ្លះគេតឹងទ្រូងនឹងរឿងស្រុកទេសព្រោះក្រុមកនយើងគឺខ្មែរនៃសមុទ្រដែលធ្វើអ្វីចេះតែបរាជ័យនោះតើធ្វើល្មីអ្ហ៎យើងចាញ់គេទៅរហូតបាទមានហ្វុងស៊ីនប៉ិចកាលពីសម័យហ្វុងស៊ីនប៉ិចថាក្រានបាក៏នៅតែបរាជ័យមានក្រុមតាសើងសានមិនតាន់បានស្អីផងក៏ឆ្លោះគ្នាបែកបាក់គ្នាร้ายบานปะซอมรังซีก็ยับปะสิทธิ์มนุษย์ก็ซาวโจรวมเคลียเมียนสามกีทว่าจับได้เคลียแล้วก็เอาจันเกตียดจันกอลเกอออมาต้องเป็นเอาตรงหน้าเชื่อมบานจูบน้องบองปนขมายคลาดาเตียงเอาสหรัฐอเมริกกานาดาหนึ่งเอาอรบบางยังมันสลับต่อออสเตรเลียเด้ยำลือเกรอูธาตุกเจ็ดเนี่ยนโยบายเลงบานาเนี่ยคลาสบัตสบายปรับชมถากาปีสมัยต่อสู้มุนมาภัยใบตุลาสนำเก่ามุ้ยผู้เกบันช่วยกำตรฟุ้งสินเป็ดเจบิเซคืออาสดักมาเตพลาวนรถดำรันนรกและเวียบานเพื่อนโยรัฐมนตรีเวเลงสกอลเกมาเรื่องแบบนี้มันตาสมได้กรมมาปลายองนินุเตเมคลาติดดาการเอากรงปารีสหรับปึ้งแปะเกเดกครองบรรทบตัวตัวพิวรวะเกกระเวียนเวียนรับค่ายแต่ดาคลวนบันเทอรัฐเลขาธิการเทอรัฐมนตรีก็เลยสกลมิจฉาอรลิงพยายามก็นึกครองจัดท่าบ่ายเยิ้มมันบังการสกเดชุนคึมหัวหัดเป๊ะเยิ้มก็นึ่งมันขอจัดมาคณะสกเรสังเกิมเวมันบานโดยจัดยังก็มันขอจัดจานแต่บัดสันจะยังด่าสกเรสังเกิมเวกปัวเป๊กแล้วจูบกาเป็ดเต้าเวมันโดยด่ายังสังเกิมนึงยังก็นึงขอจัดบ่าอย่างน่าก็ได้เรื่องดังกุนเรื่องตัวตัวสกอลสกุนรบเนี่ยเด็ดสลับช่วยยังมันอุลอ๋อเกมันจัดสมตรองหน้าตัวจีอย่างนี้ก็ได้ปัวขมายจำนันมุนมาคือจ้าจับปี60ไอ้ลางเต่านั้นทั่วไว้เลงการร้ายเมียนแต่เจ็ดจังแต่เรียงกายไปอ้อทามาปวลในชนะกูแต่ตุกโอกาสเขมงเขมงเกิดกุดกู้เรื่องประเทศจีดคลาพองเต่าบ่าเนาอาทั่วไว้บานอะไรก็กู้ตายทั่วจะที่ปรึกษาจะแนะกำโตรคางสัมเพร่ะช่วยคางลุยกะบะเมียนหรือช่วยเลิกตึกเจ็ดไอ้แบบนั้นก็บานปัญหาไอ้แล้วผู้อามนุษย์สเปโตมาผู้มนุษย์สเปโตคือมนุษย์ไพร์ในอุณหภูมิเวียปราอำนาจประดิกาอย่างปิงตุมหึงเวียอาจหนึ่งมันสำลับเนี่ยได้ประช่างหนึ่งผู้เวียประช่างหนึ่งนโยบายมันได้อาเมียนอันตาประเวคโคฉบับหรือสอบฉบับดอชันสันทึกสันทับขณะได้ผู้เวียมันก็และคันชีวิตอันตั้งใจจะกาเกียบสังกัดรุ่งจราในขมายรถจาวสรกตรกการเงียเฟื่อนเอาบอร์เตตัวจะข้อฉบับเรื่อยฉบับหรือก็ประทอยประทานหนึ่งจะเวทจิตติสกอโดยใส่ใส่แต่ตัวทุกการอุมาลีจีเราจะวายจับเตียสันลาบหรือเอาอาราบีซาอุดิตคลายตัวเตียใส่ดอกเกทุกการบำราผู้อาอาหรับนุ่งดับปีดับเบชนำบานมาคายมากระยักเป็นอย่างหรือจังกาก็อดบานประคายพอว่าสัตว์ไงนั่งเวกุมปงในจิมรุ่งอย่างขมายเดทเฟิร์กยอมเกนในกุเรในฮ่องกงตัวจีเต้ากิดเฟิร์กบาปเวก็มันรีวิวอลดิฉันเห็นได้
บ้านเอลานี่ปูอามนุสเปโตเวียก็กำปองตายปลาละบิกมวยวิธีเตี้ยบ่าวเวียมันสำหรับยังเต้คือเวียปลาฉบับจับบำบัดหมดเนี่ยนะเดริควนระบบเดริชานระบบผู้เวียบ่าเรื่องนี้ยังดังอยู่ไอไอ้เมียนเนี่ยจับกุกตัวนึงก็จราเนี่ยนะแต่ตอว่าเธอปาตกกรรมจราหรือไอ้นั่งอย่างเคยเนี่ยใส่เตปันนี่หรือก็สักกรรมมาจนจะจราเตียนมาได้ทีหรือไอ้นั่งมาจับด่ากุกอ่ะไม่ใช่แต่เมียนเรื่องจับใส่แต่หนังเวียแล้วว่าเมียนกรณีแต่งนะดาวิบังเจ้าโรโรกมหกนำไปปราตุลากาตรากับสู้รบเวียจัดการเหมือนบ้านโดยเฉพาะกรณีโลกมันเด็ดการเลยจะได้มาเธอไอ้กันบ้านเวียก็สำหรับเจ้าเป็นนี่ยงตามกระแสเดพนมเป็นป๊อปูอัปไรท์เวียบานพระดังสมาชิกสังคมสิวิลใบใบจำนวนใบรูปอันปีบัดลมเมอแต่เกี่ยวท้าอันนัดเพียบาลเพียบคือละเมออันนัดเพียบาลเพียบอังเลกิธา breach of trust ดาวิบริอัญญาโรงสลาดมบงกรงพนมปิงมสีกุดกิมลงมันตะตูลบินเชียเอาจาดประกันได้คุณบุตรบุญแต่งลูกป้างวนเตียงหนึ่งโลกเมินตลาถ้าบ้านลุยบันลำกับเกงลุยบนศัพท์ลูกมันเด็ดแกมเลยบ่าไอ้อาเมบันดังคือประธานคณะปะยุวชนขมาชมว่าปิชระได้เกิดก็ดังอ้อมวยนโกแต่หายท่าเวชกุลจึงรบกคณะปะยุนบังการคือพวกเมเมคณะปะจังไรนี้มันปลายชมว่าปิชระนี้เอาปดังบ่าปดังเกี่ยปดังไอมาโลหดไปปดังคณะปะสังกรจีถักบอดเวียบดังโลกกรรมสุขาเวียบดังสำรังสีดังดังระวังเมฆคือเวียปรามีสไรมันเนี่ยนุชมอสไอที่สุวรรณธามันก็ทลับปราสำหรับดังนายไปกลายมาว่าโดยเฉพาะมันเซาบานกาหรือดำดังยิธาดอกโหดอหลีนหายเนียงที่สุวรรณธาว่าคำขบัดคณีไอขมักบัดมเนสิกาบอกรุ้นตะโจลคางปัวจังไรหนึ่งบานลุยเมาบานเตะบานล้านแล้วดูธากิจดอกโหดอยู่วิ่งออกโอเคเมนหรือเหมือนเมนจะเรื่องพันเกเราหนึ่งเว็บปลาอาปิสระหนึ่งสำหรับดังเนี่ยนะได้ริกวนกันอาปะปัจเจียชนได้ยุ่นบังการมาอย่างดังได้ท่าพระดาจิกุลบุตรบุญเต็งลูกปางวนเตียงและเจ้าประเทียนมาชมันดลกัมพูชีนำไปประพันธ์สับสายไอเกเรียให้ลูกเมินโตลาเจ้าสกรรมมาจนนำไปสุดรบปลกอตายตายริควนรัฐบิบาลควางมาระโหดหนึ่งได้ใช่ไหมบำนักหนึ่งเตร่อันตรายจีดเกจเจปูเวียถับดักกาหนึ่งเจเนสสำลับระทิปเจตุปไตในกัมพูชีได้เวียก็ฉลี่ยโอกาสนี่บัดมัดและต้องใบนึงมันทายมันเทียดมาคราวไปเอาจับคุมคลวนมุนกัดกระดายเอ้ยมาตุลากาตีโมงโรคเคินท่าเนี่ยต้องใบคอมเมนคือกับเกงลุยบนศพลูกแกมเลยแม่นุ้งพวกเวียก็หนึ่งจับเนี่ยต้องใบดักคุกปีมวยชั่งต้องใบชั่งไอปีไหนปีปีเต้าประมวยเลียนเรียลสมานึงพรำร้อยเต่ามวยปนพรำร้อยดอลลาร์มันเนี่ยมันเนี่ยนุ่มบาดยงตามกระสายดาดายหนึ่งเป็นได้จากคุณบุตรบุญเต็งก็บานเจ้าดาปิชรอหนึ่งท่าเวียก็กับเกงลุยบนขมอยดิคลังนาได้เพราะทัวพิธีเรียงเกียร์เรียงเกียร์ลุยอยู่ตัวทัวใจเดย์สางซองใจเดย์นุ่มเวียจำนายประดอกตัวปีปันใบร้อยดอลลาร์ตายประโมลบ้านตายประมีร้อยห้าสิบดอลลาร์ปนอกบ้านอาปิสราเวียธาดังทำแม่บ่าวเวประโมลบ้านตายปนังเมนให้เวจำนายอัจฉริยะเมนให้เวตัวธาเรื่องนึกการจังเมนตายเวมันอายเต่าเกียบยกลุยบ้านจานจังหนึ่งท่านจังมาขณะนี้ในกุลบุตรบุญเต็งหนึ่งโลกปางงวนเตียงทัดเอาไอบอร์เตนหลายแต่โลกเมินตุลากำปองประชมหนึ่งกรสนะโรนโลกนอกนองสรกหายนอกกัมพูชีสับไงนึงยงตามเด็กคุณบุตรบุญเต็งก
cứ khuyên chứ bác khuyên tùm lập ở vầy lai Campuchia cứ chứa prate praip sai bà ní khi nhóm thai mà khu này thế tại dạng nà cơ đào ý miên kê bàn bằng hạ prap thà lộ mơn tù lá bàn lãng dồn hoa kích chanh bì Campuchia chứa bà tấu bằng cọ bà tê thai hời nó chứa nè ác nâng ọc khmai ái nó không sọc nè nà bà chăng cứ chanh mọ ọc ແລະទីទៀតសក់ខ្វែនិងគ្មានអ្នកណាហ៊ានរិះគន់អាខ្វាងនិងរបបដេរិឆានរបស់វាទៀតហើយព្រោះសិទ្ធសេរីភាពគ្រប់យ៉ាងបានត្រូវពួកវាសម្លាប់ចោលអស់រលីងខណៈនេះពួកអាចងរៃបានមិនដឹងជាឲ្យខ្ញុំរកពាក្យអីគួរសមយកមកហៅពួកសត្វដេរិឆាននៅក្នុងស្ថាប័នអំណាចនៅក្រុងភ្នំពេញទៀតនោះទេ គឺពួកអាចងរៃអនុងវាកំពុងតែប្រើគ្រប់វិធីដើម្បីបង្ហាញឲ្យឃើញថាការចាប់លោកកឹមសុខាដាក់គុកការហាមមន្ត្រីសង្គ្រោះជាតិ១១៨នាក់មិនឲ្យធ្វើនយោបាយរយៈពេល5ឆ្នាំនឹងការរំលាយគណៈបកសង្គ្រោះជាតិចោលនឹងមានមូលដ្ឋានមានមូលហេតុមានទឹកតាំងផោះតាំងគ្រប់គ្រាន់ពេញទីបាទសប្ដងថ្ងៃនេះវាព្យាយាមរកសម្បើមណាស់ ដែលទៅគៀបអ្នកនោះគៀបអ្នកនេះឲ្យចេញមកធ្វើជាសាក្សីក្រុមនោះរួមមានលោកមុំសំណងដូលោកអីនឹងតាមទីតាដូចជាមិនសូវមានអ្នកណាគេព្រមធ្វើតាមវាទេឥឡូវនេះមានស្ដាប់ជាទីគោរពរាប់អានខ្ញុំបានព្យាយាមតេតតងលោកយសរុនតាមទូរស័ព្ទរាប់ដងមិនអស់តែក៏តេតតងមិនបានសោះសំឡេងទូរស័ព្ទពីលោកថាញ់អុកថាញ់ យកមកខលក៏នៅតែខលមិនចូលបាទត្រូវប្លុកទៅទៀតក៏ប៉ុន្តែខ្ញុំបានដឹងពីមាត់ភាគីទី3គឺពីលោកប្រធានថៃកុកថៃនៃសហព័ន្ធខ្មែរកម្ពុជាក្រោមក៏ដូចជាពីលោកថៃចន្ទធីនៃភោជនីយដ្ឋានវាំងនៀនៅក្រុងឆាឡុតបានដឹងថាបញ្ហាគីភ័យផ្ទះលោកយសរុននោះ ខាងក្រុមហ៊ុនប៉ាវកេបាទខាងធានារ៉ាប់រងនឹងគេទទួលរ៉ាប់រងជួសជុលផ្ទះឲ្យសងថ្លៃខូចខាតរបស់របរនៅក្នុងផ្ទះនិងចេញថ្លៃឈ្នួលផ្ទះឲ្យស្នាក់នៅបណ្ដោះអាសន្នតម្រឹមផ្ទះលោកយសរុនគេជួសជុលរួចដូច្នេះក្រៅពីធ្វើឲ្យមានការផិតផ័យស្ទើរលុបប្រលឹង នឹងភាពមិនងាយស្រួលនានាការចេញពីឧបទ្ទវហេតុលើកនេះហើយឆ្នាំ2018នេះក៏ចាត់ទុកថាអាចនឹងដូរអាក្រក់ទៅជាល្អបានសម្រាប់គ្រួសារលោកបងយសរុនអនុប្រធាននៃគម្រោងបរិយង្គរបាទបាទនិយាយពីបរិយង្គរខ្ញុំទៅតែនឹងបានដំណឹងថានៅខែកុម្ភៈខែក្រោយនេះ ថ្ងៃអាទិត្យទី19ហ្នឹងនឹងមានការប្រជុំបាទមិនតែច្បាស់ទេថាប្រជុំនៅឯណាសង្ស័យថាប្រជុំនៅឆាឡុតរបស់គណៈកម្មការទាំងឡាយដើម្បីគិតគូរពីអនាគតហើយនឹងស្ដាប់អំពីគម្រោងតទៅមុខទៀតរបស់ក្រុមហ៊ុនឬរបស់គម្រោងហ្នឹងបាទ តើគេនឹងធ្វើស្អីតទៅទៀតឥឡូវហ្នឹងខាងសាលាក្រុងគេទទួលស្គាល់ហើយថាអាចបន្តកសាងអ្វីៗបានបាទខាងអ្នកដែលធ្វើផែនទីគឺខាងអាស្ទិកហ្នឹងគេក៏នឹងមកធ្វើការអធិប្បាយប្រាប់អំពីគម្រោងហ្នឹងផងលោកនាងអាចតេតតងនឹងលោកប្រធានអោកសឿម ឬក៏លោកយសរុនអនុប្រធានឬក៏លោកថាច់ចន្ទធីអនុប្រធានអំពីរឿងនេះបាទពួកខ្ញុំអត់មានធ្វើអីទៀតហើយគេតាត់ចេញមកក្រៅហើយព្រោះថានៅឆ្ងាយពេកមិនបានជួយអីគេទេបាទអម្បាញ់មិញនេះខ្ញុំបានលើកយកឈ្មោះលោកប្រធានថាច់មកថាច់មកអះអាងហើយខ្ញុំបានឃើញសម្បត្តិអញ្ជើញរបស់លោកថាច់វៀង ដែលជាធ្លាប់ជាចាស់ទុំរបស់សហព័ន្ធខ្មែរកម្ពុជាក្រោមនៅស្រុកបរាំងថ្ងៃហ្នឹងក៏ឡើងធំហើយដែលជាប្រធានអញ្ចឹងណាជាប្រធានធំព្រមទាំងព័ត៌មានពីវិទ្យុឬក៏ប្រសាទប្រេនកូ
สดงพิจกรรมแบบเพียบสหปันความกรรมเชื่อกล้ามไปข้างโลกประสริวุฒิพองเพียงก็บานสันตเนียเหม็นเต้นก็เหมือนเมจิกาสันตนองสันตเนียไว้ได้คือจอมบานซ้อมไอ้โลกทักอกทักจุมเรียบอรุณเนียงปีสถานกาจุมวิ่งเรื่องหรือวะสหปันความกรรมเชื่อกล้ามขนาดนี้ถ้าตาเวียตดอลนาเฮ้ยบ่าโลกทักอกทักก็บานปรับไอ้ดังทาไอ้เหล่านี้นู้มันตันอาจจอจาหรือก็สำรอสำรูลเนียอย่างน่าจะมวยหนึ่งกรมมาคางตีดบานโดยใช้สหปันระหว่าโลกได้จัดตกตะเจียสหปันปิภพโลกมาก้อนหนึ่งเถื่อกาเจียบรรทอตัดตีดเพราะมันอาจตกเจ้ามันช่วยดอสไซปัญหาระหว่าบางคนขมายกล้ามเนอไอศกไอน้องมันไล่หรือก็บางคนขมายกล้ามได้เจียจนเพียกล้วนเนอศกเสียมนงมาตามเมียนสกรรมมาเพียบเอาไว้คลาหายคางโลกทักออกทักได้เชียประเทียนเชื้อตั้งได้บองโพกมากราวนู้กรงนึงเฟอร์เว้ยบรรตอตัวทีสมสดับโลกพิมัดโลกพุทธอลบะครับตอนเดียวทำไมทำไมนักศึกษาทำไมนั้นดาวสะปอนมากราวเชียกรองพิภพโลกได้ยังผมไปเป็นรู้ว่าดาวสะปอนมากราวเชียกรองพิภพโลกก็ไปจับสอบกรบครองกาแต่ใจคะแนนสมรู้คะแนนนั้นคือตะมันเต้านะแต่ฉะนั้นอ๋อโลกสมาชิกสมาชิกาแต่ยังเรียบจำเธอจังเต้าให้ก็ทวีกาบางสายก็เอาแต่เรียนเรื่องพวกยังมันยาวขมายทุกสัตว์เท่านั้นแล้ววุ่นมาวิ่งแต่ยังเท่าเธอเอกละทำไมก็ลองมานั่งคางประเทศสุดท้ายนักศึกษาหลายกฎบานปีทวิกาบานมาจำนวนแต่จุยดาวอุปธรรมอย่างห้านบาปสองได้ประลองเนื้อการประชีพครับเนื้อแคบแต่แปลงนั้นคือในกระเทือบานในโจกเจจุอุปธรรมดาวประสังได้เนื้อที่น้องที่ปีเจียดในครั้งแต่หมดท้ายทางสมาคมขมายกรองการตาเนื้อบานช่วยจรวมใจเนื้อบานจราดได้โดยเฉพาะมันทำบานสายเรื่องนี้จะทำเบียนสะพานทางนักบานช่วยอุปถัมภ์ดาวประสังปีอังสังขมากร้อมเจนยิวาสามปีแรงเซตเรียนในประเทศรัสเซียก็เป็นทางสมาคมขมากร้อมการอานักบานช่วยอุปถัมภ์ไปเลยนักปีปอนดอลลาร์บักเนื้อสะปอนปอนให้นักมองปูนสมาชิกสมาชิกานักช่วยอุปถัมภ์ในบานโลกปีอังเรียนขณะบรรทัดในประเทศรัสเซียกล่าวเป็นน้องคือรูประดับระหองยาเสื่อมคุยตาโลกสวัสดิ์บานจูรูปทั้งหลายก็ทำหมดลอยวอดสับองศาสะบริกรรมเชียกรอมหายกษัตริย์การีลุยรีทัพการนี่ก็ตะเทือกบานจูเชยเราแต่เรื่องขัดตาก็โตเกสำลักมหาชวิตนิจจำไงนาเปลนาต่อไปเธอบ่นกษัตริย์บ่นเฮาเป็นลึงหรือก็บ่นเซเซนั่นก็จะโลกประเทียนวอดโลกเพียงตราโลกนั่นเองทั้งกตกมันตอนบานประกอบนี้ถ้ายังจังสาวเชียวสมเรืองนั่งแต่รู้จำเกิดเมียตาเตี้ยตอนนั้นก็จะเกิดลัตพอลแต่ยังเถื่อบานจูกเจนั้งบอกทนายเกียรติเปลี่ยนตกลองพานิชมจมวยลูกเสืองสันท้อเมียนจูกตำนางเรียกในปฏิการตานั้งทางริบรอลและทางกระตะการนายปีรุกบานเปียกซาเรื่องเซ็งแต่น้องนักเรียนชาวบ้านเชิงก็ไปจะจูรวมกรรมที่เราปรังเราเมืองเรียลนั้นปรากฏน้องน้องทราบแต่ก็สบายจัดมาจูรวมใช่ไหมก็จะลาตะพอลดาวเยื่อทุ่มมาหัวหางเลยมาหนังกราวเป็นตรงเทียบก็จะยังเราจะจำร้อยเรื่องจำเพียงล้วนแต่เราสกไทยนั้นยังเทไปกับไอ้องกาสาปจีจีภายคันจนเพียครูนอยู่ในอิสราเอลบ้านในจุรุนทำไมกับปองปูนภายกรอมเราต้องบ้านมอประตอไปซะในยังเคยพิจารณาทำไมยังชนะได้รัฐบาลการนาดานั่งบ้านยอมมอประตอแต่โดยรัฐบาลการนาข้อที่รัฐบาลฟิมซิงและเปลี่ยนกับโรงยอมมนุษย์ปีไปจะปูนเมินนักลงไปชนะโดยสาขาปากคำลังจนไม่จำเคยนักลองนักประชาขมากรอบเยอะอาจเรียนแบบนี้ครองกาทือหมอกต่างตีลมเร็วนักปฏิการต่างๆนะ
บาสตาตำแหน่งตำแหน่งหล่อตำแหน่งหล่อให้ยังสังคมทางตำแหน่งหล่อนั่งนั่งเรียนตัดเทียบไปยังเราเก็บตีเรื่องพาวไปย่อยเราปองปองขมายกรอมเราขนมสลบนั่งถ้ายังเราแต่รอมาโชว์ไปช่วยอุปถัมภ์ที่ห้าช่วยอุปถัมภ์ดาวโกนขมิ้งเวลาเรียนตัวใต้ดาวก็ต่อเรียนนักศึกษาขมายเราตามวัดนั่งมันจำไปดาวต่อเรียนดาวมหาวิทยาลัยบันทัดอนุบันทัดเรียนเนื้อสับไทยหรือกมบาร์เจที่ก็จะยังคอยช่วยอุปถัมภ์ดิคเมย์สะเตียบตั้งเต้าหนึ่งใบอ้อยอ้อยเคลียร์เรียนจัดกัดมาช่วยจมรุ่งให้พวกชมทางกัดคอมจมรุ่งอย่าบองปูนยืนเราขังกราไม่ช่วยยังถ่ายช่วยสปอนเซอร์นะช่วยสปอนเซอร์ชุดไปเจอแบบเท่าจะไอ้แต่ช่วยเลือกจัดกัดยังยังปีกบาลมาสิ้นหรือบ่สหปันพิภพโลกเนี่ยนะเมียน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 ไอ้กล้าเมียนพระโดยเด้ยังพระโตตมรงมวยจำนวนมันก็จะยังตมไปอ่อยเมียนรู้สึกการน้องช้านหนักทงน้องติดนะตอนทอยยังถ้าเกิดเมียนแต่ขณะกรรมการอยู่ยังดูมองกระทำการเจอกรมชาติปรึกษาสำหรับช่วยอ่อยมือมือช่วยมือสตามช่วยอ่อยกับนัดตอบมาเมียนขณะกรรมการปฏิบัตินั่งแต่ยังทื่อการนำเมียนประเทียนเมียนอรุประเทียนเมียนเลขาธิการเมียนเสียจังให้นักตัวข้อโต้ตามกันเลยมวยมวยใช่ไหมอย่าเคยท่าไกลคละมันทอยนักทมแต่อ่อยเมียนนักเทือกานุชานสมไปสมรู้ของกาแต่ใจคณีจูบจุ่มคณีใส่ใจจังไอ้กลมรูงแต่ยังกลมรูงก็ได้ยังนั่งเทื่อกลมรูงทมทมแต่ชาวบ้านมีทั้งกลมรูงทมทมยังเทื่อนมองเอาแต่เงินตาเทื่อจูบจุ่มคณีแล้วติดกรงปารีตาแต่เทื่อนวัดทำไมการเจียกรองแต่หนึ่งแสนซองแต่ใครผมเปิลนั่งเราถึงโพธิ์ก็ทำเงินจีเทียทมแต่บานไปบอกเปียร์ท่านบาลบารังนั่งบานอ้อยได้ยังท่มสนาบ่อยขมายกรอมถือบอดตัวจีน้องแต่สิชลักเยียจีกับโรงแต่ยังฟื้นให้จอบทราบจอบไปบองโฟนเยอะนั่งยอดตั้งค่าแต่จุยบองโฟนนกสกยังไม่ใช่บองโฟนนกขมายกรอมนกคลองสกตรงจุยยังไม่แล้วปกติงสมเรียบผมจับอินิชยาแต่อ้อยตรงแปะว่าจะช่วยติงเพลงติงไอ้เจ้าน้ำที่เรียนทัวร์เพลงคือทำเบียนแต่ละนกลองสลับไม่ได้ช่วยครูนายบ้านสำหรับไปบองปูนยังนกลูกปลายนี่คือเกาะดาวพร้อมอันตรายเย็บช่วยชี้จ่าลงไปโอเคเมียนเมียนใส่เป็นทางเด็ดเลยเราเปลี่ยนตามติดเลยบ้าก้าวสิโน้ตก็ใส่เป็นเปลการเงียบต่อประตูเต๋อได้เดลเกี่ยมยังชงเคยนั้นก็จะไปตามสาขาหนึ่งวันหนึ่งวันจะขัดคองครูนัยรอกทวิกาครูนัยตกครูนัยให้ช่วยอปธรรมเต้ากระไรนะดาวยังเตียวเนี่ยก็จะยังเกี่ยวเวียงเราตาใจวีตะเกรงตะกระดาเรากระว่าเรากระตุยไอ้บันเทิงยึดไปเดินท่าพวนกันดาวในเต้ากาอันนั้นช่วยอปธรรมว่ายังอยากตะปลายกาตูต้นสไนแข็งเลือดประตาสไนแข็งครองอุติฮอบิตบนเตียนอปธรรมตัวสอบตัวเองนั่นก็จะยืนของเตียวเหนียวให้ตามสาขาเดี๋ยวบุยเดี๋ยวบุยได้อัดฟื้นกาบอลจ้านักตัวครูนดำดองดำไปอ่อยอ่อยคืนฮะพอลแต่ครูนบานเธอเต้าบานตะตัวมอสนานาเธอป้นนนงบานป้นสนานทุกข์ก็ซ้อนนนงบานก็ซ้อนจีเจียงยาวประกอบยาวมาอ่อยสมัดล้มยังจันทร์ไปอ่อยมาดำเนี่ยนี่ถ้าสบายจักรีเจ้าเนื้อพอลแต่ครูนบานฟื้นโอเคจังก็ออกคุณนะออกคุณหลวงประเทียนบ๊ายบายผมออกคุณจ้าเรียบร้อยอรุณเนียงเมตสตับจิตีกรุบรับอ่านเมียนปอดเมียนปีขนองประเทศหมอกท้าข้างรัฐบิบาลขว้างหนึ่งปู่เมตบระบบเวียบันเจงประกาศควัดควายหอเมียนกาปร่องประหยัดขั้วคลายกลายการเมียนปู่อดเตรียมประดับอาวุธโดยสมัยต่อสู้ไตรเพียกีเตียดนะอาขว้างเวียบันบัญชีทหารท่ามันทาอดเตรียมขนมตีจนบัดหรือก็ฉลบกรองนู่นเต้ปัวเวียนั่งกำจัดเอาดำใบกาเปียสันติเพียบระบอบประเทศหนึ่งอภิวัฒนาเกตคือเกตกาเดบิบาลก่อสร้างมาสมบัติหนักหนองสามสับฉน้ำนี่
ឲ្យខាងតែបានបាទមើលទៅអាខ្វាងវាប៉ារ៉ាណយបាទប៉ារ៉ាណយពេញទីហើយកើតអាការៈខ្លាចរហូតមានខ្មែរណាទៅមានក្តីក្លាហានឬក៏មានសមត្ថភាពអាចក្រោកឡើងតស៊ូនឹងពួកអាហ៊ុនម៉ាណែតហ៊ុនម៉ាណិតពួកអាកន្ធិតហ៊ីងប៊ុនហៀងអាសង្គមចាប់ភក្តីអាទំពេជាតារាលក្ខណៈនោះបានយ៉ាងណាក៏ដោយគួរឲ្យកត់សម្គាល់តាមមិត្តអ្នកស្ដាប់ដែលចង្អុលប្រាប់ថាហេតុអ្វីបានជាអាខ្វាងវាមិនយកចិត្តទុកដាក់រឿងបំភ្លេចបំផ្លាញប្រៃឈើនៅស្រុកខ្មែរធ្វើបើវាធ្វើរឹកជាបង្កើតគណៈកម្មការជាតិដើម្បីទប់ស្កាត់និងបង្ក្រាបបទល្មើសប្រៃឈើក្រោមការដឹកនាំរបស់អាមេ PM សៅសុខានោះទាំងនេះប្រុសក្រៅពីបានទទួលចំណែកលុយកាក់ដ៏មហាសាលពីពួកដង្ខៅឈើពួកដកាប់ប្រាញ់ឈើដឹកឈើយទលក់ឲ្យយូរនោះហើយការនេះក៏នៅតែជានយោបាយកំចាត់ជំរកព្រៃមិនឲ្យពួកឧទាមអាចមានកន្លែងជ្រកពួនបានគឺវាកើតចេញពីផែនការក5របស់អាឡេដឹកអញនៃទសវត្សឆ្នាំ1980នោះឯងអរលោកនាងមានស្ដាប់ជាទីគោរពរាប់អានមុននឹងជម្រាបលាខ្ញុំសូមជម្រាបថាខ្ញុំទៅតែនឹងប្រទេសឃើញវិធីព្យាបាលបាទគឺកែសម្រួលការឈឺសន្លាក់ក្បាលជង្គង់កាលណាតែយើងចាស់ចាស់ទៅភាគច្រើនច្រើនតែឈឺក្បាលជង្គង់បាទអង្គុយយូរមិនបានឬក៏ដើរទៅស្រុតមកអំពីសន្លាក់ក្បាលជង្គង់វាមិនស្រួលបាទបាទវិធីនេះស័ក្តិសិទ្ធិណាស់ភរិយារបស់ខ្ញុំគេឈឺក្បាលជង្គង់ដែរខ្ញុំបានប្រាប់ឲ្យគេអង្គុយនៅលើកៅអីសំយងជើងចោះតាច់ឲ្យផុតពីដីបាទរកកៅអីខ្ពស់បន្តិចទៅរួចហើយលាបាតដៃទាំងសងខាងឲ្យត្រង់ហើយចាប់ត្រង់កបាត់ក្រោមជង្គង់ដែលឈឺហ្នឹងបាទគឺលាបាតដៃយកត្រង់ម្រាមចង្អុលដៃទៅទ្រផ្អោបក្រោមក្បាលជង្គង់ចំណែកឯម្រាមមេដៃឲ្យសង្កត់ចុចទៅត្រង់ភ្នត់បាទស្នាមផតក្រោមឆ្អឹងគុញហ្នឹងបាទវាមានស្នាមផតទាំងសងខាងហ្នឹងយើងយកម្រាមមេដៃចុចត្រង់ហ្នឹងត្រង់ភ្នែកវាហ្នឹងរែកគុញរួចហើយយើងយោលជើងបាទយោលជើងទៅមកទៅមកគណៈដែលបាតដៃត្រូវជង្គង់មេដៃចុចត្រង់កន្លាក់ក្រោមអង្គញ់ហ្នឹងយោលទៅមកយឺតយឺតម្ដងម្ដងបាទក៏មិនបាច់លឿនពេកគឺលមោលមោមណាប្រមាណជា5ទៅ10នាទីបាទមួយថ្ងៃមួយថ្ងៃធ្វើបែបហ្នឹងទៅ2 3ដងទៅអាការៈឈឺក្បាលជង្គង់ពេលដើរឬពេលអង្គុយពេលភ្នែនឬបត់ជើងក៏នឹងស្រន់បាទសូមអញ្ជើញសាកល្បងមើលអាចនឹងជាហើយមុននឹងជម្រាបលាមែនទែនមានកំណាបមួយទៀតរបស់មហាមាសឆាន់លោកបាននិពន្ធទុកគឺការសំអាងរបស់មនុស្សលោកសរសេរដូច្នេះថាអ្នកចេះអាងវិជាជនពេលាអាងកម្លាំងសេដ្ឋីអាងធនាំងអ្នកចម្បាំងអាងអាវុធធនាំងគឺធនធនធានអ្នកបួសអាងសីលាគោមហិង្សាអាងស្នែងមុតអ្នកកាន់សាសនាពុទ្ធអាងផលកម្មអាក្រក់ល្អទិរៈអាងតយមអ្នកធ្វើនំផ្អែមអាងស្ករឈើខ្លីជាងអាងតជន់ក្រីក្រអាងសំទៀនសុខស្ងប់គេអាងច្បាប់ពេលចាក់កាប់គេអាងចិត្តហ៊ានឆ្លងស្ទឹងអាងទូកស្ពានជន់សាមានអាងបុណ្យស័ក្តិនារីអាងស្វាមីមនុស្សកើតក្តីអាងទឹកប្រាក់មានទ្វាអាងសោចៈមនុស្សភ្នែកខ្វាក់អាងចំណាំអ្នកប្រាជ្ញអាងគម្ពីរមេធាវីអាងច្បាប់ចាំហោរាអាងខែឆ្នាំពួករបាំអាងតន្ត្រីផ្លូវទឹកអាងនាវាព្រះសូរិយាអាងរស្មីប្រជារាជប្រស្រីតែងអាងស័ក្តិជាប្រមុខអគីអាងកំដៅចៅខូខៅអាងចាប់គុកជនខ្មែរដែលផុតទុក្ខព្រោះអាងស័ក្តិជាទីពឹងបាទខ្ញុំធ្លាប់យកមកអានជួស្ដាប់ម្ដងហើយទំចាំបានណាព្រោះឃើញមានត្រង់ថាផ្លូវទឹកអាងនាវាព្រះសូរិយាណាព្រះសូរិយា
อ้างเรศมัยทางนั้นยังจำบานทานมาดองหายสมภัยโตหรือจ๊ะปัญญาหน้าก็ได้ตรองเคลียจงกล้าวเดือดธาจนขมายได้พดตุกเพราะอ้างสัตว์จะตีปึงนึกเขาหายบ่าเพราะถ้าสัตว์ยืงตีปึงเลงบานหายสัตว์นั้นเกี่ยสัตว์ตีมงเจี๊ยสดัดละคอนสวาจำแต่ไวตราเอาอ่ะควางผู้ยุ่นให้หนึ่งอ่ะควางเวตัยตังสดัดหนึ่งล้านดำใบดำเร้าเรื่องพันเวียแต่ประเด็นเตะบาอดเมียนไปยาวไอ้ตังอ้อสดายจังกูดมวยนี่ลูกเนียนเนียงชอบเจือเรื่องอ่ะสดายจังกูดนุ่งเต้าบ่าชอบขมายิงลำมงชอบปราสดายหายโปรตัสดายละอ้อเวเลงเมียนแต่หายเมียนแต่สดายกุมร้อสดายจังไรสดายมึงเห็นมึงหายมึงเตะจีดบ่าย้ำนักตะกิดท่าเวดอลเปรย์หายแต่สถาบันสตัดหนึ่งเวอเนย์ว่าดอลเปรย์สำหรับเชื้อพิเศษสำหรับสกมายิงแต่เมียนสัตว์ไงหนึ่งกระนั้นแต่เจียนแล่ระบบปูยวนจังไรปูอาควางแต่เพื่อล้างดำใบเพื่อเอาฉบับต่างลายนั่งเวตรำเต้ามือเต้าโดยตรำเต้าประมาณเต้นเวขมิ้นใส่ตรำเต้าเต้ต่างแต่เปียเรื่องเวเอาสตัดสิงเงสันทิสัญญาบัมปิ้งบันไทม์ชนามปีปันปรามนุ่งมาคือเรื่องดอสมอกโครกบัมพอดกูแต่บรรจับเรื่องนึงเต้าบัสเซนจีขยมจีสไดนึงยำจองกอครุนไอสำหรับเจ้าและเพราะเธอไออดบานซออดบานไปยาวไอมันดังจะวันเน่าเธอไอทวนแผ่นใดเตะไอเน่านั้นคือนั่นจีอปกอไอปัวจังไรนั่งเว็บบัมพลิกบัมพลายสกมาเยอะมาแล้วในเนี้ยมันจะสไดพิธีกระบาดเป็นอีกเป็นอุทัยนิสมจับดาวเปี่ยกราวกราวบักยมยำดังทำวิอัดบานประยาวไอ้เจนี่เย่เต้านั่งเวียเวียบานกาไอ้ตังอ้อแต่ก็อัดนั่งนี่เย่บาน